إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد. އެންމެހާ ޙަމްދާ ސަނާޔާ ތަޢުރީފެއް ޙައްޤުވެގެން ވަނީ އެއްކައުވަންތަ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލާނގެ މި އުއްމަތަށް ކައު ކުރެއްވި އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާ ކަމުގަ އަޅު ހެކިވަން. އެންމެ ތެދުވެރި ބަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު. އެންމެ ހެޔޮވެގެންވާ ގޮތްކޮޅަކީ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް ދެއްކެވި މާތް ގޮތްކޮޅު. ދީނުގަ އެންމެ ނުބައި ކަމަކީ ދީނުގަ އަލަށް އުފެއްދޭ ކަންތައްތައް. އަލަށް އުފެއްދޭ ކޮންމެ ކަމަކީ ބިދުޢައެއް. އަދި ކޮންމެ ބިދުޢައަކީ ފުރެދުމެއް. ކޮންމެ ފުރެދުމެއް ވާހުށީ ނަރަކައިގަ. އެންމެހާ ލޮބުވެތި އަޚުން، ސާމިޢީން، ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ވެރި ރަސްކަލާނގެ ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްވެސް ކަމެއް ބޭކާރު ގޮތެއްގަ ނުކުރައްވަވާ. އެއްވެސް ޙުކުމެއް، އެއްވެސް އަމުރުފުޅެއް މަޤްޞަދަކާ ނުލާ، މަތިވެރިވެގެންވާ ޙިކްމަތަކާ ނުލާ އެކަލާނގެ ބާވާ ނުލައްވާ. އެ މާތް ރަސްކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިން ލެއްވެވީ އާޚިރަތަށްޓަކާ، އަޅުގަނޑުމެން ދަނޑުގޮވާން ކުރުމަށްޓަކާ ވާ ބިމެއްކަމުގަ. އެކަލާނގެ އަޅުގަނޑުމެން އިންސާނުން ވުޖޫދުގަ ލެއްވެވީ، އެ ދުވަހުގަ އެކަލާނގެ ޙަޟްރަތުގަ ހުއްޓެން ޖެހޭ ބައެއްކަމުގަ ވާތީވެ، އެކަލާނގެ ޙަޟްރަތަށް ދާން ތައްޔާރުވުމަށްޓަކާ ވަރަށް ބޮޑު ޙިކްމަތަކަށްޓަކާ. އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ގިނަގުނަ ނިޢުމަތްތައް އެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވީ އެފަދަ ބޮޑު ޙިކްމަތަކަށްޓަކާ. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން އަބަދާ އަބަދު، ޚާއްޞަކޮށް މިފަދަ މާތް މަތިވެރި ވަގުތެއްގަ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހަވީރުގެ ވަގުތެއްގަ، އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވުޖޫދުގަ ލައްވަވާ، އަޅުގަނޑުމެންނަށް ނިޢުމަތްތައް ދެއްވަވާ، އަޅުގަނޑުމެންގެ މައްޗަށް ޙުކުމްތަކެއް ބާވާލައްވާ، ޝަރީޢަތެއް ބާވާލައްވާ، ރަސޫލު ބޭކަލުން ފޮނުއްވަވާ ފޮތް ބާވާލެއްވީ ކީއްކުރަންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ގިނަ ބަޔަކު ޣާފިލްވެފައިވާ، އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ބޮޑުވެގެންވާ ކަމެއް، ބޮޑުވެގެންވާ ބޭނުމަކަށްޓަކާ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. އޭ އީމާންވި މީސްތަކުން، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރާށި. އެކަލާނގެއީ ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުންގެ ކުރީ އިސްވެދިޔަ އެންމެހާ އިންސާނުން އުފެއްދެވި ރަސްކަލާނގެ. އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ لعلكم تتقون. ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރަން ޖެހެނީ، އެއީ ތިޔަބައިމީހުންނަކީ ތަޤްވާވެރިން ކަމުގަ ވުމަށްޓަކާ. ތިޔަބައިމީހުންގެ ގައިގަ ތަޤްވާގެ ސިފަ، މުއްތަޤީންގެ ސިފަ އެކުލެވުމަށްޓަކާ، ތިޔަބައިމީހުންނަކީ މުއްތަޤީން ކަމުގަ ވުމަށްޓަކާ. الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون. ކީއްވެ އެކަލާނގެ އަޅުކަން ކުރަން ޖެހެނީ؟ ކީއްވެ އެކަލާނގެ ބިރުވެތިވާން ޖެހެނީ؟ އެކަލާނގެ ތިޔަބައިމީހުން އުފެއްދެވި. އެކަލާނގެއީ ތިޔަބައިމީހުންނަށްޓަކާ ބިން ތަނަވަސް ކުރެއްވެވި ރަސްކަލާނގެ. އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ބޯ މަތީގަ ފުރިހަމަވެގެންވާ މަތިވެރި ބިނާއެއް ކަމުގަ އުޑު ލެއްވެވި ރަސްކަލާނގެ. އެކަލާނގެ އުޑުން ބަރަކާތުގެ ފެން ވެއްސަވާ، އެ ފެނުން ތިޔަބައިމީހުންނަށް ރިޒްޤެއްގެ ގޮތުގަ ކާބޯ ތަކެތި މި ބިމުން ފަޅުއްވަވާ. އެހެންވީމަ އެކަލާނގެ އަޅުކަން ކުރަން ޖެހޭ. فلا تجعلوا لله أندادا. ތިޔަބައިމީހުން އެކަލާނގެއާ އެއްފަދަ އެއްވެސް ފަރާތެއް ނުހަދާށޭ. ﷲ އާ އެއްފަދަ އެއްވެސް ފަރާތެއް ތިޔަބައިމީހުން ނުހަދާށޭ. وأنتم تعلمون، މި ޙަޤީޤަތަކީ ތިޔަބައިމީހުން ދަންނަ ކަމެކޭ. މި ބިމާ، އަޅުގަނޑުމެންގެ ބޯމަތީގަވާ އުޑުތައް، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ކައުނު، އަޅުގަނޑުމެންގެ ނަފްސުގަ މާތް ﷲ ލައްވާފަ މިވާ ފުރިހަމަވެގެންވާ ގުނަވަންތައް، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނިޢުމަތްތައް، މީ ކާކުގެ މިލްކެއްތޯ؟ މިތަކެތި އުފެއްދެވި، މިތަކެތި ދެއްވެވި ފަރާތެއް މި ދުނިޔެމަތީގަ ވާކަމަށް މީހުން ދަޢުވާ ކުރޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ވެރި ރަސްކަލާނގެ، އެކަލާނގެ އެކަމަށް ދަޢުވާ ކުރައްވާފަ ވަނީ. އަދި ރައްބު ކަމުގަ ދަޢުވާ ކުރި ހުރިހާ އެންމެން ވަނީ ނިކަމެތިވެ ބަލިކަށިވެ ގޮސް ނިމިފަ. އެކަމު ﷲ އެއީ ދިރި ދެމިވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ އަބަދާ އަބަދަށް ދެމިގެންވާ ރަސްކަލާނގެ. ދިރި ދެމިވޮޑިގެންވާ ރަސްކަލާނގެ. الحي القيوم. އެހެންވީމަ، އެކަލާނގެއަށް އަޅުކަން ކުރަން ޖެހެނީ، އެކަލާނގެއަށް ކިޔަމަން ގަންނަން ޖެހެނީ، އެކަލާނގެއަށް ބޯ ލަނބަން ޖެހެނީ. އެ މަޤްޞަދަށްޓަކާ މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މި ބިންމަތީގަ ލެއްވެވި. وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ﷲ އިންސީންނާ ޖިންނީން މި ދެ މަޚްލޫޤު ނޫފައްދަވަމޭ ހަމައެކަނި ތިމަން ﷲ އެއްކައުވަންތަކޮށް، ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އެނޫން އެއްވެސް މަޤްޞަދެއް ނެތް އިންސާނުން ލެއްވުމުގެ، އެނޫން އެއްވެސް މަޤްޞަދެއް ބޭނުމެއް ނެތް ޖިންނީން ލެއްވުމުގެ، އެނޫން އެއްވެސް މަޤްޞަދެއް ނެތް އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ ޢަޒާބުން ފުރިގެންވާ ދުނިޔެ ލެއްވެވުމުގެ. އުޑުތަކާ ބިން ޤާއިމުވެގެން ވަނީ، އެންމެހާ ތަރިތަކާ ޕްލެނެޓްތައް އޭގެ ފަލަކްތަކުގަ ތަރުތީބުން އެކުލެވިގެން ވަނީ، ﷲގެ ޙަޟްރަތުން ރިސާލަތާގެން މަލަކުން ފައިބާވަޑައިގެންނެވި، ފޮތް ބާވާލެވުނީ، ރަސޫލު ބޭކަލުން ފޮނުއްވެވުނީ، ޝަރީޢަތް ކަނޑައެޅުވުނީ ހަމައެކަނި މި މަތިވެރި މަޤްޞަދަށްޓަކާ. އިންސާނުން އެބައިމީހުންގެ ރައްބު، އެބައިމީހުންގެ ވެރި ރަސްކަލާނގެ މަޢުރިފާކޮށް ދެނެގަތުމަށްޓަކާ، އެކަލާނގެއަށް ޙައްޤުވެގެންވާ އެއްވެސް ޙައްޤެއްގަ އެހެން މަޚްލޫޤަކު ބައިވެރި ނުކުރުމަށްޓަކާ، އެ އިލާހަށް ޙައްޤުވެގެންވާ ޙައްޤުތައް ދެނެގަތުމަށްޓަކާ، އަދި އެކަންކަން އަޅާ ކިޔަމަންތެރިކަމާއެކުގަ، ލޯތްބާއެކުގަ، އެކަލާނގެ ޙަޟްރަތުގަވާ ސަވާބަށް އެދުންވެރިވެގެންވާ ޙާލުގަ، މާތް ﷲގެ ކޯފާޔާ ޢަޒާބަށް ބިރުވެތިވެގެންވާ ޙާލުގަ އަދާކުރުމަށްޓަކާ. އެ މަޤްޞަދަށްޓަކާ ލޮބުވެތި އަޚުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެ އިލާހުގެ ޙުކުމްފުޅުތައް ބާވާލެއްވި. ހަމައެކަނި އެ މަޤްޞަދަށްޓަކާ. އަޅުގަނޑުމެން މިއަދު އެންމެން ވެސް މިތިބީ ނުކައި، އެންމެން ވެސް މިތިބީ ބޯ އެއްޗެއް ނުބޮއެ، އެންމެން ވެސް މިތިބީ ތިބާގެ ލޯބިވާ އަނބިމީހާގެ ގާތަށް ނުގޮސް. ކީއްވެގެންތޯ؟ ކޮންކަމަކަށްޓަކާތޯ؟ ކެއުމާ ބުއިމަކީ ޙަލާލް ކަމެއް. މާތް ﷲ ޙަލާލް ކުރެއްވި އަނބިމީހާ އެއީ ޙަލާލް. އެކަލާނގެ ޙަލާލް ކުރެއްވި ކާބޯތަކެތި ޙަލާލް. އެކަމަކު އަޅުގަނޑުމެން އެތަކެއްޗާ ދުރުވެގެން މިތިބެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ނިޔަތާ މަޤްޞަދު ވަރަށް ސާފުވާންޖެހޭ. އެހެން ނޫން ނަމަ، އަޅުގަނޑުމެން ނޫން ވެސް އެހެން މީހުން ނުކައި ނުބޮއެ އުޅޭ. ޑޮކްޓަރަކު ބުނެގެން، ބޭސް ފަރުވާޔަކަށްޓަކާ، ޞިއްޙީ ބޭނުމަކަށްޓަކާ، ކޮންމެވެސް ދުނިޔަވީ ޟަރޫރަތަކަށްޓަކާ، ނުވަތަ ކޮންމެވެސް މާއްދިއްޔަތަކަށްޓަކާ، އެބައިމީހުންގެ އަމިއްލަ ލައްޒަތު ދޫކޮށްލާ މީހުން ބައިވަރު. އެކަމަކު އަޅުގަނޑުމެންނާ އެބައިމީހުންނާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ކަމެއް ކުރިޔަސް، ކަމެއް ނުކޮށް ދޫކޮށްލިޔަސް، އެއްޗެއް ޙަރާމް ކަމުގަ ބުނި ނަމަވެސް، ޙަލާލު ކަމުގަ ދެކުނު ނަމަވެސް، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ކުރަން ގަސްތު ކުރި ނަމަވެސް، އަޅުގަނޑުމެންނާ އެހެން މީހުންނާ ތަފާތު ވަނީ އަޅުގަނޑުމެންގެ ހިތުގަވާ ތަޤްވާގެ ސަބަބުން. އީމާންކަމުގެ ސަބަބުން، އިސްލާމްކަމުގެ ސަބަބުން، މާތް ﷲ އަށްޓަކާ ތިބާގެ ހިތުގަވާ ބިރުވެތިކަމުގެ ސަބަބުން. އެ ތަފާތު އަޅުގަނޑުމެންގެ ޢަމަލުގަ ނެތް ނަމަ، އަޅުގަނޑުމެންނެކޭ އެހެން މީހުންނެކޭ އެއްވެސް ތަފާތެއް ނެތް. އެހެނީ އަޅުކަމަކީ، އަޅުކަމުގެ ނަމުގަ ކުރެވޭ ކަންތައްތަކަކީ ވެސް ދުނިޔޭގެ ހުރިހާ އެންމެން ކުރާ ކަމެއް. ހުރިހާ ދީންތަކެއްގަ މަޒްހަބުތަކެއްގަ މީހުން ކުރާ ކަމެއް. އެކަމަކު، އަޅުގަނޑުމެން ތަފާތު ވަނީ ކޮން ކަމަކުންތޯ؟ ތަޤްވާ. އެއީ ލޮބުވެތި އަޚުންނޭ، ވަރަށް ބޮޑު އެއްޗެއް. ވަރަށް ބޮޑު އެއްޗެއް. އެކަމަށްޓަކާ މާތް ﷲ އެކަލާނގެ އަޅުކަން ކުރަން އެންގެވީ، لعلكم تتقون. ތިޔަބައިމީހުން އެކަލާނގެއަށް ބިރުވެތިވުމަށްޓަކައި، އެކަލާނގެއަށް ތަޤްވާވެރިވުމަށްޓަކައި، އެކަލާނގެ ކޯފާއާ ޢަޒާބުން ސަލާމަތްވޭތޯ. އެ އިލާހު އެކަލާނގެ ކިޔަމަންގަންނަ އަޅުތަކުންނަށް ތައްޔާރު ކުރައްވާފަވާ މާތް ސުވަރުގޭގެ ނިޢުމަތް ލިބޭތޯ. ތިޔަބައިމީހުންގެ ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރިވޭތޯ. އެއަށްވުރެ ބޮޑު ކޮންކަމެއްތޯ އޮންނާނެ؟ އެކަމަށްޓަކާ އަޅާ ބޭނުން ތަޤްވާވެރިކަން. އެއީ ޙަޤީޤަތުގަ އީމާންކަން، އެއީ ޙަޤީޤަތުގަ އިސްލާމްކަން، އެއީ ޙަޤީޤަތުގަ ﷲ އާ ރަސޫލާއަށް ކިޔަމަންގަތުން. އެހެންވީމާ، އަޅުގަނޑުމެން މިއަދު ﷲ އަށްޓަކާ ހިފަމުން މިދާ ރޯދަ، އެކަލާނގެ ޙަލާލު ކުރައްވާފައިވާ ކަންތައްތަކަކުން ދުރުހެލިވެ، އެއްކިބާވެ، ތިބާގެ ނަފްސުގެ އެދުންތަކެއް ދޫކޮށްލައިގެން އަޅުގަނޑުމެން މިތިބީ ކީއްވެގެންތޯ؟ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އޭ އީމާންވި މީސްތަކުންނޭ، ކުރީގެ އުއްމަތްތަކުގެ މީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނު ފަދައިން، ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ. އެ ކީއްކުރަން؟ ތިޔަބައިމީހުން ބަނޑުހައިހޫނުކަމުގެ އިޙްސާސް ކުރަން ވެގެންތޯ؟ ތިޔަބައިމީހުން މުޅި އަހަރުދުވަހު ކައި ބޮއެ ހަދާލެއް ގިނަވީމަ ތިޔަބައިމީހުންގެ ޞިއްޙަތު ސަލާމަތް ކުރަންތޯ؟ ނޫން. لعلكم تتقون. ރޯދަ ފަރުޟު ކުރެވުނީ މި މަތިވެރި ޙިކްމަތަށްޓަކާ، މި މަތިވެރި މަޤްޞަދަށްޓަކާ، މި މަތިވެރި ބޭނުމަށްޓަކާ. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވޭތޯ. އީމާންކަމާއެކު، އިސްލާމްކަމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއާ ޢަޒާބަށް ބިރުވެތިވެ ހުރެ، އެކަލާނގެ ސުވަރުގޭގެ ނިޢުމަތުގެ އެދުންވެރިކަމުގަ އެކަލާނގެ އަމުރު ކުރެއްވި ކޮންމެ ކަމަކަށް ބޯ ލަނބާ ކިޔަމަން ގަތުން. އަދި އެކަލާނގެ ރަސޫލާ ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ދުރުހެލިވުމަށްޓަކާ މަސައްކަތް ކުރުން. އެއީ ތަޤްވާއަކީ. އެއީ އީމާންކަމާ އިސްލާމްކަން އަޅުގަނޑުމެންގެ ކިބައިން އެދޭ ކަމަކީ. މި މަތިވެރި ފިލާވަޅު އަޅުގަނޑުމެންނަށް ޙާޞިލުވޭތޯ، އެއީ އަޅުގަނޑުމެންގެ ބޭނުމަކީ. ޝައްކެއް ނެތް. މިފަދަ މާތް މަޤްޞަދެއް، މިފަދަ މާތް ބޭނުމެއް، މި ޙަޤީޤީ ރަމަޟާން މަހުގެ ތަޞައްވުރު، އިސްލާމް ދީނުގެ މި އަޞްލު ތަޞައްވުރު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އާލާ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ޢަޤީދާގަ ހަރުދަނާ ކުރުމަށްޓަކާ، އުއްމަތުގެ ހުރިހާ ޢިލްމުވެރިން މަސައްކަތް ކުރައްވަނީ. އަޅުގަނޑުމެންގެ މިސްކިތްތަކުގަ ދަރުސްތަކާ ނަޞޭޙަތްތައް ދެވެނީ. އަޅުގަނޑުމެންނަށް އެހެންވީމަ ދެކެވޭނީ އަބަދުވެސް ﷲ އާ ރަސޫލާގެ ވާހަކަ، އެކަލާނގެ ދީނުގެ ވާހަކަ. އެއީ އަޅުގަނޑުމެން ފޫހިވާން ޖެހޭ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ އެންމެންނަށްޓަކާ ވާ ޟަރޫރަތެއް. ލޮބުވެތި އަޚުންނޭ، އިންސާނާ ދިރިހުރުމަށްޓަކާ އޭނާޔަށް ކެއުމާ ބުއިން ބޭނުންވޭ، އަރާމު ބޭނުންވޭ، ނިދި ބޭނުންވޭ. އަދިވެސް ދުނިޔޭގަ އޭނާ ދިރިހުރުމަށްޓަކާ ވަރަށް ގިނަ ޟަރޫރަތްތަކެއް އޭނާއަށް އެބަހުރި. އެއްޗިއްސާ ނުލާ އޭނާ ދުނިޔޭގަ ނޫޅެވޭ. އެކަމަކު، އެއީކީ ނޫން އާދަމްގެ ދަރިޔާއަށް އިންސާނާއަށް އެންމެ ބޭނުން އެއްޗަކީ. އިންސާނަކަށް އެންމެ ބޭނުން އެއްޗަކީ އޭނާގެ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެގަތުން. އާދަމްގެ ދަރިއަކަށް އެންމެ ބޮޑު ބޭނުމަކީ އޭނާޔަށް އެ ކަލާނގެ ބާވާލެއްވި ހިދާޔަތާ ތެދުމަގު އެނގުން. އޭނާޔަށް ތަޤްވާގެ މަގު އެހެން މަގުތަކާ ވަކިކުރަން އެނގުން. އެއީ އިންސާނާއަށް އެންމެ ބޮޑު ޟަރޫރަތަކީ. އާދަމުގެ ދަރީން މީރު އެއްޗިހި ކައިގެން، އަރާމުގަ އުޅެގެން އެބައިމީހުންނަށް ދުނިޔޭގަ އުޅެވިދާނެ. އެކަމަކު، އެބައިމީހުންގެ ޙަޤީޤީ ދުނިޔެ، އާޚިރަތް، އެބައިމީހުން ކިހިނެއްތޯ ޙާޞިލު ކުރާނީ؟ މީހަކު ކާބޯތަކެތި ނުލިބިގެން ބަނޑަށް މަރުވެދާނެ. ދުނިޔެވީ ޟަރޫރަތްތަކެއް އޭނާގެ އަތުގަ ހަމަނުވެގެން އޭނާ ދުނިޔޭގެ ތަރައްޤީއާ ތަމައްދުނަށް ދަޢުވާ ކުރާ ޤައުމުތަކާ، ޖަމާޢަތްތަކާ، މީސްތަކުންގެ ފެންވަރަށް އޭނާ ނުދެވިދާނެ. ކޮން ގެއްލުމެއްތޯ އޭނާއަށް ހުރީ؟ އޭނާއަށް ހިދާޔަތް ލިބިގެން ވާ ނަމަ، އޭނާއަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު އެނގިފަވާ ނަމަ، އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދާން އެނގިއްޖެ ނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން ކަމާގެން ވަޑައިގެންނެވި މާތް ހިދާޔަތު އޭނާއަށް ލިބިއްޖެ ނަމަ، އޭނާއަށް ފުދިއްޖެ. އޭނާ ބަނޑަށް މަރުވުމަކުން އޭނައަކަށް ގެއްލުމެއް ނެތް. އޭނާއަށް ދުނިޔޭގަ ޟަރޫރަތްތަކެއް ނުލިބުމަކުން ގެއްލުމެއް ނެތް. ކީއްވެގެންތޯ؟ އޭނާ މި ދުނިޔެ މައްޗަށް އުފަންވި ދުވަހުގަ އޭނާ އަޑުއެހި ބަސް، ﷲގެ އެއްކައުވަންތަކަން، އެކަލާނގެ ކިބްރިޔާވަންތަކަން، އެކަލާނގެ މަތިވެރިކަން، އެގޮތުގެ މަތީގަ އޭނާގެ ޙަޔާތް ވޭތުކޮށް، އެގޮތުގެ މަތީގަ އޭނާ ތަޤްވާގެ މަތީގަ ނިމި ހިނގައްޖެ ނަމަ، އޭނައަކަށް ގެއްލުމެއް ނެތް. އެކަމަކު މި މަތިވެރި ސިފަ، ތަޤްވާގެ މާތް ސިފަ ނުލިބިއްޖެ ކޮންމެ މީހަކު އެއީ މަޙްރޫމު ވެއްޖެ މީހެއް. އެއީ ގެއްލިއްޖެ މީހެއް. އެހެންވީމާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ބާވާލައްވާފަވާ ހުރިހާ އަމުރުފުޅެއް ބާވާލެއްވީ، ހުރިހާ އަޅުކަމެއް، ހުރިހާ ވާޖިބުތަކެއް ވާޖިބު ކުރެއްވެވީ، އަދި ހުރިހާ ނަހީތަކެއް ނަހީ ކުރައްވާ ޙަރާމް ކުރެއްވެވީ އެންމެ ބޭނުމަކަށްޓަކާ. އެއީ ﷲގެ އަޅާ އެކަލާނގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ. ﷲގެ އަޅާ އެކަލާނގެ ތަޤްވާވެރިވުމަށްޓަކާ، އެކަލާނގެއަށް ބިރުވެތިވުމަށްޓަކާ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މައްސަރުގެ ދުވަސްތަކާ ރޭތައް ހޭދަކުރަމުން މިގެންދަނީ. ދުވާލުދާ ހަތަރުދަމު މާތް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތައް ކީއްކުރަން؟ އެކަލާނގެ ޙަލާލު ކުރެއްވި ކަންތައްތަކަކުން ވެސް ދުރުހެލިވެގެން. އަދި ރޭގަނޑުދާ ހަތަރުދަމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިޔަމަންތެރިކަމުގަ، ޤިޔާމުއްލައިލި ކުރުމުގަ، ތިލާވަތު ޤުރުއާންގަ، ޤުރުއާން ކިޔެވުމުގަ، ޛިކުރު ތަސްބީޙަ ކިޔުމުގަ، އިސްތިޣްފާރުކޮށް ތައުބާވުމުގަ، ހެޔޮ ޢަމަލުތައް ކުރުމުގަ، ތަޤްވާގެ މާތް ސިފަ އަޅުގަނޑުމެންނަށް ލިބޭތޯ؟ އެ މާތް ސިފަ އަޅުގަނޑުމެންނަށް ޙާޞިލުވޭތޯ؟ އެހެން ނޫންނަމަ ރަމަޟާން މަސް އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރެއްވުމުގެ އެއްވެސް މަޤްޞަދެއް، ބޭނުމެއް، ޙިކްމަތެއް، މަންފާއެއް ނެތް. ބަޔަކު މީހުން ނުކާ ތިބުމަކުން ﷲ އަށް ކޮން ފައިދާއެއްތޯ އޮތީ؟ ބަޔަކު މީހުން ކަރުހިއްކެވުމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކޮން ފައިދާއެއްތޯ އޮތީ؟ އެކަލާނގެ އެކަން އެއްވެސް ޟަރޫރަތެއް ނެތް، އެކަލާނގެ އަޅުތަކުން ކެއުމަކުން ނުވަތަ ނުކެއުމަކުން. އެކަލާނގެ އެކަން އެއްވެސް ގެއްލުމެއް ފައިދާއެއް ނެތް، އިންސާނުން އަޅުކަން ކުރުމަކުން ނުވަތަ ނުބައިކޮށް އުޅުމަކުން. އޭގެ ގެއްލުމާ ފައިދާ އޮތީ އިންސާނާޔަށް. މާތް ﷲ އެކަލާނގެ މަތިވެރިވަންތަ ޙިކްމަތުން އާދަމްގެ ދަރިޔާ އުފެއްދެވީ އޭނާ އެކަލާނގެޔަށް ކިޔަމަން ގަތުމަށްޓަކާ. އެހެންވީމާ އަޅުގަނޑުމެން ﷲ އަށް ކިޔަމަން ގަނެއްޖެ ނަމަ، އެއީ އެކަލާނގެ ކޮންމެ އަމުރުފުޅަކަށް ކިޔަމަން ގަތުމުގަ، އެކަލާނގެ ނަހީ ކުރެއްވި ކޮންމެ ކަމަކުން ދުރުހެލިވުމުގަ، އެއީ އީމާންކަމާ އިސްލާމްކަން، އެއީ ތަޤްވާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާއާ މަންފާ ދުނިޔެ އާޚިރަތުގަ ދެއްވާނެކަން. އެއީ މި މަތިވެރި ބަރަކާތްތެރި މައްސަރުގެ ބޭނުމަކީ. މި މާތް މައްސަރު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ ހަމައެކަނި އަހަރަކު އެއްފަހަރު، އަހަރަކު 30 ނުވަތަ 29 ދުވަހު އަޅުގަނޑުމެން ދުވާލުދާ ހަތަރުދަމު ނުކާ ތިބޭކަށް ނޫން. އޭގެ ބަދަލު ރޭގަނޑުގަ ހިފާލާކަށް ނޫން. ﷲ ތަބާރަކަ ވަތަޢާލާ މި މާތް މައްސަރު އަޅުގަނޑުމެންނަށް ދެއްވާފަ ވަނީ އަނެއް 12، މި 12 މައްސަރުގެ ތެރެއިން އަނެއް 11 މައްސަރު ވެސް އެކަލާނގެ ދެއްވާފަވާ ބޭނުމުގަ. މުޅި އަހަރު ދުވަހަކީ މާތް ﷲ ގެ މިލްކް، އެކަލާނގެ މަޚްލޫޤް، އެކަލާނގެ ވަގުތެއް، އެކަލާނގެ އަޅުގަނޑުމެންގެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ ދެއްވި ވަގުތެއް. ހަމައެކަނި ރަމަޟާން މަހެއް ނޫން. ހަމައެކަނި ޙައްޖު މަހެއް ނޫން. ހަމައެކަނި އަޅުކަމުގެ ޚާއްޞަ މޫސުންތަކެއް ނޫން. ﷲ އެކަލާނގެ އަޅާ އުފެއްދެވީ، އެކަލާނގެއަށް އަބަދާ އަބަދު ބިރުވެތިވުމަށްޓަކާ، އަބަދާ އަބަދު ކިޔަމަންގަތުމަށްޓަކާ، އަބަދާ އަބަދު ތަޤްވާވެރިވުމަށްޓަކާ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ތަޞައްވުރުގަ، ރޯދަ މަހާ މެދުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ޚިޔާލުގަ ވާ ގޯސް ވިސްނުމެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުކުރަން. އެއީ، ޢިލްމުވެރިން ވިދާޅުވާ އަޑު ހުރިހާ ބޭފުޅުން ވެސް އައްސަވާނެ، އަޅުގަނޑުމެންނަށް އަޑު އިވެނީ. ރަމަޟާން މަހަކީ އަޅުކަމުގެ މޫސުމެއް، އަޅުކަމުގެ މައްސަރެއް. އެހެންވީމާ، ރަމަޟާން މަހުގަ އަޅުކަން ކުރާ މީހުންގެ އަދަދު ގިނަވޭ. އެކަމު ރަމަޟާން މަސް ނިމުނީމަ، އަޅުކަން ކުރާ މީހުންގެ އަދަދު މަދުވެގެން ދޭ އިންތިހާޔަށް. އެއީ ރަމަޟާން މަހުގަ ފުރި ބާރުވެގެން ބޭރަށް ބަންޑުންވާވަރުވެފައިވާ މިސްކިތްތައް ރަމަޟާން މަސް ނިމުނީމާ ފަޅުވަނީ. ފަޅުވަނީ. ފަތިސް ނަމާދަށް އިމާމު މީހާޔާ އެކުގަ އެންމެ ސަފެއް ފުރިހަމަ ނުވޭ ގިނަ މިސްކިތްތަކުން. ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހުގެ އަސްލު ޙަޤީޤީ ފިލާވަޅެއް ނުލިބޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކަށް މާތް ﷲ ރޯދަމަސް ދެއްވީ ކީއްކުރަން ކަމެއް ތަޞައްވުރެއް ނުވި. އެހެންވީމަ، އެހެން ނޫން ނަމަ، ރަމަޟާން މަހަކީ އިންސާނުންނަށް ވަރަށް ބޮޑު ޣަނީމާތް، ވަރަށް ބޮޑު ޚައިރާތާ ބަރަކާތެއް. އޭގެ ސަބަބުން އޭނާގެ މުޅި ޙަޔާތް ބާއްޖަވެރިވެދާ ފަދަ މައްސަރެއް. އެހެނީ ތަޤްވާގެ މާތް މަތިވެރި ފިލާވަޅު އޭނައަށް ޙާޞިލުވާނެ މައްސަރެއް. އެ ފިލާވަޅު ނުލިބިއްޖެ ނަމަ، އެމީހަކަށް ރަމަޟާން މަހެއް ނުލިބުނު. އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު ރަމަޟާން މަހުގަ އަޅުކަން ކޮށްފަ، އެހެން މޫސުންތަކުގަ އަޅުކަން ނުކުރާ ސަބަބަކީ. ރަމަޟާން މަހުގެ ޙަޤީޤީ ބޭނުމާ މަޤްޞަދު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކަށް ނޭނގެ. ލޯބިވެތި އަޚުންނޭ، އެއީ ވަރަށް ބޮޑު ނުބައެއް، ވަރަށް ބޮޑު އޮޅުމެއް. މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ބިންމަތީގަ ލެއްވެވި ޙަޤީޤީ މަޤްޞަދު އަޅުގަނޑުމެން އޮޅިގެން އެދަނީ. ވަކި މޫސުމެއްގަ އަޅުކަން ކުރެވެނީ، އަނެއްބައި މޫސުންތަކުގަ އަޅުކަން ނުކުރެވެނީ. އޭނަ އަޅުކަން ކުރަނީ މާތް ﷲ އަކަށް ނޫން. އޭނަ އަޅުކަން ކުރަނީ މޫސުމަކަށް. ދިވެހިރާއްޖޭގަ ވީމަ ނަމާދު ނުކުރާ މީހެއް، އަޅުކަން ނުކުރާ މީހެއް، މައްކާ މުކައްރަމާއަށް ދެވުނީމަ، ނުވަތަ ޙަރަމުގެ ބިމަށް ދެވުނީމަ އޭނަ ބަރާބަރަށް އަޅުކަން ކުރޭ. އެކަމު އެތަނުން ފުރުނީމަ، އެތަނުން ފުރުމަށްފަހުގަ ނިމުނީ އޭނަގެ އަޅުކަން. އެމީހަކީ ﷲ އަށް އަޅުކަން ކުރާ މީހެއް ނޫން. އޭނައަކީ ބިމަކަށް އަޅުކަން ކުރާ މީހެއް. މޫމިނުންނަކީ، މުސްލިމުންނަކީ ތަނަކަށް، ވަގުތަކަށް، މޫސުމަކަށް އަޅުކަން ކުރާ ބައެއް ނޫން. އެބައިމީހުންނަކީ އެއްކައުވަންތަ، ގަދަ ކީރިތިވަންތަ، އަބަދުގެ އަބަދަށް ދިރި ދެމިވޮޑިގެންވާ މަތިވެރިވަންތަ، ގަދަ ކީރިތިވަންތަ ﷲ އަށް އަޅުކަން ކުރާ ބައެއް. ރަމަޟާން މަހުގެ ވެރިރަސްކަލާނގެއަކީ ވެސް އެކަލާނގެ. އެހެން ހުރިހާ މައްސަރުތަކާ މޫސުންތަކުގެ ވެރިރަސްކަލާނގެއަކީ އެކަލާނގެ. އެހެންވީމަ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ދޭ ދަޢުވަތަކީ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ދޭ ފިލާވަޅަކީ، މުސްލިމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަނެތިފަވާ މީސްތަކުން، އެކަލާނގެއަށް ދުރުހެލިވެފަވާ މީސްތަކުންނަށް އެކަލާނގެ ޙަޟްރަތަށް އައުމަށް ގޮވާލުން. އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ޙައްޤު ގޮތުގަ ތައުބާވެ، ތިބާގެ މުޅި ދިރިއުޅުން އިޞްލާޙް ކުރުން. ޞާލިޙު ޢަމަލު ކުރުމަށް މަސައްކަތް ކުރާ މީހުން. އެހެން ނަމަވެސް، އާދަމްގެ ދަރިޔާގެ ޠަބީޢަތުގަ އޭނަގެ ހަވާ، އޭނަގެ ނަފްސުގެ އެދުންތައް، ޝައިޠާނާއި ހެއްލުންތެރިކަމުގެ ބައެއްވެސް ވޭ. އެހެންވީމާ، ތަފާތު ދުވަހުގަ، ތަފާތު ވަގުތުތަކުގަ އޭނަ މާތް ﷲ އާ ދުރުހެލިވެ، އެކަލާނގެއަށް ނުކިޔަމަންތެރިކަން އަދާ ކުރުމުގަ، އެކަލާނގެއަށް އުރެދުމުގެ ކަންތައްތައް އަދާ ކުރެވޭ. އެފަދަ ކަންތައްތައް ކުރެވޭ. އަދި އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާ ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކުން ވެސް ފަރުވާކުޑަ ބައެއް ފަހަރު ވެވޭ. އެހެންވީމާ، ރަނގަޅު، ޞާލިޙު، ހެޔޮލަފާ މީހުންނަށްވެސް އިސްވެދިޔަ ކުށްފާފަތައް ފޮހެލުމަށްޓަކާ، ކުރިއަށް އޮތްތަން އިޞްލާޙު ކުރުމަށްޓަކާ ލިބޭ ފުރުޞަތެއް ރަމަޟާން މަހަކީ. އެއީ ރަމަޟާން މަހުގެ ބޭނުމަކީ. އެ ބޭނުން އަޅުގަނޑުމެންނަށް މި މާތް މައްސަރުގަ، މި މާތް މޫސުމުގަ ފުދެން ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަކީ ތަޤްވާވެރިވީ ބައެއް ކަމުގަ ވާނީ. އޭރުން އަޅުގަނޑުމެންނަކީ ޙަޤީޤަތުގަ ރޯދަ ހިފި ބައެއް ކަމުގަ ވާނީ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ނުކާ ނުބޮއެ ތިބުމަކީ މާތް ﷲ އަކަށް އެއްވެސް ގެއްލުމެއް ފައިދާއެއް ހުރި ކަމެއް ނޫން. މި ބަރަކާތްތެރި މާތް މޫސުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށްޓަކާ ތައްޔާރު ކުރައްވާފަ ވަނީ އެހެން ހުރިހާ މޫސުމަށްވުރެ ފުރިހަމަޔަށް. ކީއްވެގެންތޯ؟ ތަޤްވާގެ މާތް ސިފަ ލިބިގަތުމަށްޓަކާ. އެކަލާނގެ ހުރިހާ މޫސުމެއްގަވެސް، ހުރިހާ މައްސަރުތަކެއްގަވެސް އެކަލާނގެ އަޅުކަން ކުރުމުގެ ފުރުޞަތު އަޅާއަށް ދެއްވާފަވޭ. އެހެންވީމާ، އަބަދާ އަބަދު ހުއްޓާނުލާ އަޅަކު ކުރަންޖެހޭ ކަމަކީ، ކޮންމެ ދުވަހަކު، ކޮންމެ ރެޔަކު އޭނާ އަދާ ކުރަންޖެހޭ އަޅުކަމަކީ، ރޯދަ ހިފުމެއް ނޫން، ޒަކާތް ދިނުމެއް ނޫން، ޙައްޖުވުމެއް ނޫން، ރެޔަކާ ދުވާލު ފަސް ވަގުތު ފަސް ނަމާދު ޤާއިމް ކުރުން. ފަސް ނަމާދު ޤާއިމް ކުރަން ޖެހޭ ކޮންމެ މޫސުމެއްގަވެސް. ރަމަޟާން މަހުގަ އެކަނި ނަމާދު ޤާއިމް ކޮށްފަ، އެނޫން މޫސުމްތަކުގަ ނަމާދު ޤާއިމް ނުކުރާ މީހާ، އޭނަ މި މައްސަރު އެކު އެކުގަ ދުވާލު ދާ ހަތަރު ދަމު ކަރު ހިއްކަވާފަ، ބަނޑުހައި ހޫނުކަމުގަ ރޭގަނޑު ރޭ އަޅުކަން ކޮށްފަ ހޭދަކުރީ. އެކަމަކު ރަމަޟާން މަސް ނިމުމުން އޭނާގެ ރައްބު މަތިން އޭނާ ހަނދާން ނެތި. އޭނަ ކޯއްޗެއްތޯ އޮތީ؟ އެކައްޗެއްވެސް ނެތް. އެހެނީ، ރޯދާގެ ކުރިން މާތް ﷲ ފަރުޟު ކުރެއްވި އަޅުކަން ފަރުޟު ފަސް ނަމާދު، އެ ނަމާދު ރައްކާތެރިވެ، އެ ނަމާދަށް ޙިމާޔަތްކޮށް، އެ ނަމާދަށް ބަރާބަރަށް އަދާ ކުރަން ނުފަށާފި މީހަކު، އޭގެ މަތީގަ ދެމި ނުހުރެއްޖެ މީހެއްގެ ރޯދާގެ ފައިދާ އޭނައަކަށް ނުކުރާނެ. ما سلككم في سقر؟ قالوا لم نك من المصلين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަވަންތަވެރީންގެ ބަހުރުވަޔަށް އެބައިމީހުންގެ ވާހަކަތައް އެއްބަޔަކު އަނެއްބަޔަކާ ސުވަރުގެވަންތަވެރިންނާ ނަރަކަވަންތަވެރީންގެ ތެރޭގަ ދެކެވިފައިވާ ވާހަކައިން ވާހަކައެއް ނަޤުލު ކުރައްވާ އެ މަންޒަރު ސިފަކޮށްދެއްވާފަ ވަނީ، ما سلككم في سقر؟ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ބައެއްގެ ގާތުގަ ސުވާލު ކުރެވެނީ، ތިޔަބައިމީހުން މި ޖަހަންނަމަށް އައީ ކީއްވެގެންތޯ؟ އެބައިމީހުންގެ ޖަވާބަކީ ކޮބައިތޯ؟ لم نك من المصلين. ތިމަންމެން ސަޤަރުގެ ތެރެއަށް، ނަރަކައިގެ ތެރެއަށް އަންނަން ޖެހުނު ސަބަބަކީ، ތިމަންމެން ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ނުވަމޭ. ތިމަންމެން ނަމާދު ޖަމާޢަތުގެ އަހުލުވެރީންގެ ތެރެއިން ނުވަމޭ. ތިމަންމެން މީ ނަމާދު ކުރާ ޖަމާޢަތުގެ މީހުންނެއް ނޫނޭ. އޭގެ ތެރޭގަ ތިމަންމެން ނުވާތީއޭ ތިމަންމެން މިތަނަށް އަންނަން ޖެހުނީ. ރޯދައިން އޭނައަށް ކޮން ފައިދާއެއްތޯ އޮތީ؟ ނަމާދު ނުކުރަން. އެހެނީ ނަމާދަކީ އެއީ ލޮބުވެތި އަޚުންނޭ، އަޅާ އަބަދާ އަބަދު ކޮންމެ މޫސުމެއްގަ ހުއްޓާ ނުލާ ކުރަން ޖެހޭ އަޅުކަމެއް. އެއާ ނުލާ އަޅާގެ ރޯދަޔާ ޒަކާތާ ޙައްޖު، ޞަދަޤާތް ޚައިރާތުގެ ފައިދާއެއް ނެތް. އެހެންވީމަ، މި ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ގޮވާލަނީ، ނަމާދު ކުރާ އަޅުތަކުން ޖަމާޢަތަށް ފަރުވާތެރިވެ، ކުރިއަށް އޮތް މޫސުންތަކުގަ ޖަމާޢަތް ފާއިތު ނުކޮށް، ނަމާދަށް ވަރަށް ފަރުވާތެރިކަމާއެކު އެ އަދާކުރުން. ނަމާދު ނުކުރާ މީހަކު ހުރިނަމަ، އޭނާގެ ނުބައި ޢަމަލުން އޭނާ ދުރުހެލިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފުރިހަމަ ގޮތުގަ ތައުބާވެ، ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާ ކުރަން ފަށަން. މި މޫސުމަކީ ފަސް ނަމާދު އަދާ ކުރުމަށް ވަރަށް ފަސޭހަ މޫސުމެއް. މި މޫސުމަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުކަމަށް ވަރަށް ގިނަ ގުނަ މަގުތަކެއް ފަހިކޮށް ދެއްވާފަވާ މޫސުމެއް. އެހެންވީމާ، ނަމާދު ނުކުރާ މީހުން ރޯދަ ހިފަން ފެށުމުގެ ކުރިން އެ މީހުންގެ ވިސްނުމާ ތަޞައްވުރުގަ ބަހައްޓަން ޖެހޭ ތިމަންނާ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް ޤާއިމް ކުރަން ޖެހޭނެކަން. އެއާ އެކުގަ މި މާތް މައްސަރުގެ ރޯދަ ވެސް އޭނާ ހިފަން ޖެހޭކަން. އެހެން ނޫން ނަމަ، އޭނާ ނުކާ ނުބޮއެ ހުންނާނެ ކަމެއް ނެތް. އޭނާ އެގޮތަށް ހުރެގެން އޭނާޔަށް ﷲ އަކާ ކުއްތަން ނުވެވޭނެ. ތަޤްވާގެ ފިލާވަޅެއް އޭނާއަކަށް ނުލިބޭނެ ނަމާދު ނުކޮށް ރޯދަ ހިފުމަކުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުންނަކީ މިގޮތަށް އަޅުކަން ކުރާ ބައެއް. ވަރަށް ހިތާމަހުރި ކަމެއް. އެބައިމީހުން ބިރުވެތިވާން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ މިވާ މާތް ފުރުޞަތު، މީގެ ބޭނުން ވަރަށް ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ކިތަން މިފަދަ ފުރުޞަތު ގެއްލިގެން ހިނގައްޖެތޯ؟ އެކަމަކު، މިއަދު އަޅުގަނޑުމެންނާ މިވަނީ މި މާތް މައްސަރު ބައްދަލުވެފަ. ދެން އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މި މޫސުމުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފުމަކީ، ކުރިއަށް އޮތްތާގަ ތިބާގެ މުޅި ދިރިއުޅުން ބަދަލުކުރުން. ﷲ އަށް ކިޔަމަން ގަންނަ އެކަލާނގެ ބިރުވެތިވާ ތަޤްވާވެރިއެއްކަމުގަ ތިބާގެ ނަފްސު ހަދަން. ﷲ ތަބާރަކަ ވަތަޢާލާ މި މާތް މޫސުން ފެށުމާ އެކުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ރަމަޟާން މަހުގެ ފުރަތަމަ ރެއިން ފެށިގެން ﷲ ތަބާރަކަ ވަތަޢާލާ ރަމަޟާން މަހަށްޓަކާ އެކަލާނގެ އަޅުތަކުންނަށް ކުރައްވާ އިންތިޒާމުގެ މަތިވެރިކަން. إذا كان أول ليلة من شهر رمضان، ރަމަޟާން މަހުގެ ފުރަތަމަ ރެއިން ފެށިގެން އެކަލާނގެ އަޅުތަކުންނަށްޓަކާ ކުރައްވާ އިންތިޒާމު ބައްލަވާ ލޮބުވެތި އަޚުންނޭ. ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުއްވަވާ. ﷲ އަކްބަރު. އެތަނަކަށް ދިއުމަށްޓަކާ، އެތަނެއްގެ އެދުންވެރިކަމުގަ އަޅުގަނޑުމެން ﷲ އަށް އީމާންވެ، ރެޔަކާ ދުވާލު ފަސް ނަމާދުކޮށް، ޞަދަޤާ ޚައިރާތުކޮށް، ތިބާގެ މުޅި ދިރިއުޅުން ކިޔަމަން މި ކުރަނީ އެ ސުވަރުގޭގެ ބޭނުމުގަ. އެތަނުގެ ދޮރުކޮޅުތައް މާތް ﷲ ހުޅުއްވަވާ، އަދި އެތަނުގެ ދޮރުކޮޅުތަކުން އެއްވެސް ދޮރުކޮޅެއް މާތް ﷲ މި މޫސުމުގަ ބަންދު ނުކުރައްވަވާ. އަޅުތަކުންގެ ޝައުޤުވެރިކަމަށްޓަކާ، އެ އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ވަޢުދުވެވޮޑިގަންނަވާފަވާ މާތް ސުވަރުގެ ދެއްވާނެ ކަމުގެ ޔަޤީން ކަށަވަރުކަން އެބައިމީހުންނަށް ދެއްވުމަށްޓަކާ. ހަމަ އެއާއެކުގަ ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރައްވަވާ. އެއިން އެއްވެސް ދޮރުކޮޅެއް މާތް ﷲ ރަމަޟާން މަހުގަ ނުހުޅުއްވަވާނެ. އެތަނަކަށް ބިރުން، އެތަނެއްގެ ކޯފާއާ ޢަޒާބަށް ބިރުން، ﷲ ގެ އަޅުތަކުން އެކަލާނގެއަށް އަބަދާ އަބަދު ދަންނަވާ، ދުޢާކޮށް އާދޭސްކުރާ، އެ ބިރުވެރި ނުރައްކާތެރި ޢަޒާބުގެ ގޯތި އަބަދާ އަބަދަށް ބަންދު ކުރައްވަނީ ރަމަޟާން މަހުގަ މާތް ﷲ އެތަނަށް އެއްވެސް މީހަކު ނުލައްވަވާ. ﷲ އަކްބަރު. ﷲ ގެ އަޅުތަކުންގެ ޝައުގުވެރިކަން އެކަލާނގެ ޙަޟްރަތަށް އަވަސް ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދިއުމަށްޓަކާ ކުރާ މަސައްކަތުގަ އެންމެ ބޮޑު ހުރަހެއްކަމުގައިވާ އަޅުގަނޑުމެންގެ ޢަދާވަތްތެރި ޝައިޠާނު، އޭގެ ތެރެއިންވާ ނުބައި ނުލަފާ ޝައިޠާނު، އެބައިމީހުންތައް ކަސްތޮޅު އަޅުއްވާ ހައްޔަރު ކުރައްވާ. ރަމަޟާން މަސް ފިޔަވާ އެހެން މޫސުންތަކުގަ ﷲ ގެ އަޅުތަކުން ފުރެއްދުމަށްޓަކާ އެބައިމީހުން އައިސް އުޅޭ ފަދައިން މި މޫސުމުގަ ނާދެވޭ. އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ. ރަމަޟާން މަހުގަ މި ފެންނަނީ. ރަމަޟާން މަހުގަ ވަރަށް ގިނަ ބަޔަކު ބިރުވެތިވޭ. ވަރަށް ގިނަ ބަޔަކު އެބައިގެ ދޫ ރައްކާތެރިކުރޭ. ވަރަށް ގިނަ ބަޔަކު އެބައިގެ ލޯ ރައްކާތެރިކުރޭ. ވަރަށް ގިނަ ބަޔަކު އެބައިގެ ދިރިއުޅުމުގަ ރައްކާތެރިވޭ. ވަރަށް ގިނަ ބަޔަކު ނަމާދަށް ރައްކާތެރިވޭ. ވަރަށް ގިނަ ބަޔަކު ނުބައި ކަންތައްތައް ކުރުމުން ދުރުހެލިވެ ރައްކާތެރިވޭ. ވަރަށް ގިނަ ބަޔަކު ފަރުޟުތަކާ ވާޖިބުތަކަށް ރައްކާތެރިވޭ. އެކަމަކު ރަމަޟާން މަސް ނިމުމުން އެބައިމީހުން ގިނަވެގެން ދޭ. މީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަން ވެއްޖެ ކަމެއް. ލޮބުވެތި އަޚުންނޭ، އެއީކީ އަޅުގަނޑުމެންނަށް ހުއްދަ ކަމެއް ނޫން ރަމަޟާން މަހުގަ އަޅުކަން ކޮށްފަ، ރަމަޟާން ނޫން މަސް މަހުގަ ޝައިޠާނާގެ އުނދަގޫ ބޮޑުވާތީވެ އޭނައާ އެކުގަ ދިއުން. އެއީކީ އެއްވެސް މީހަކަށް ހުއްދަ ކަމެއް ނޫން. އަދި ކިއެއް، އަޅުގަނޑުމެން ޖެހޭ ރަމަޟާން މަހުން ދަސްކުރަން. ﷲ އަށް ތަޤްވާވެރިވެ ބިރުވެތިވެ އެކަލާނގެ އެއްކައުވަންތަ ކުރުމުގަ، އެކަލާނގެ އަޅުކަން ކުރުމުގަ ސާބިތުވެ ޝައިޠާނާޔާ އިދިކޮޅަށް ހަނގުރާމަ ކުރުމުގެ ޕްރެކްޓިސް، އެކަމުގެ ތަމްރީނު މި މާތް މައްސަރުގަ ހޯދަން ޖެހޭ. އެހެންވީމަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް އެ މަގު ތަނަވަސް ކުރައްވާފަވަނީ. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ويزين الله كل يوم جنته. ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ސުވަރުގެ، ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހެއްގައި ސުވަރުގެ ޒީނަތްތެރި ކުރައްވާ، ރީތި ކުރައްވާ، އެއްދުވަހަށްވުރެ ބޮޑަށް އަނެއް ދުވަހެއް. ﷲ އަކްބަރު. ކޮބައިތޯ ލޮބުވެތި އަޚުންނޭ އެ ޖަންނަތަކީ؟ އެ ސުވަރުގެއަކީ، އެ ޖަންނަތަކީ، އެތަނަށް ވަދެއްޖެ މީހަކު ދުވަހަކުވެސް މަރުނުވާނެ، ދުވަހަކުވެސް އެތަނުން ނުނެރެވޭނެ ތަނެއް. އެތަނަށް ވަދެއްޖެ މީހަކު ދުވަހަކުވެސް ﷲ އަށް އަޅުކަން ކުރުމުގެ ގޮތުން ދުނިޔެމަތީގަ މި ކުރާ އަޅުކަންތައް، ދުނިޔެމަތީގަ މި އުފުލާ ތަކްލީފުތައް އެތަނުގަ އުފުލަން ޖެހޭ ތަނެއް ނޫން. ދުނިޔެމަތީގެ އެއްވެސް އުނދަގުލެއް ތަކްލީފެއް ޖެހޭ ތަނެއް ނޫން. ތިބާގެ ނަފްސަށް އުނދަގޫވާ ކަހަލަ، ހިތްހަމަ ނުޖެހޭ ކަހަލަ ކަލިމައެއްގެ ހިސާބުވެސް އަޑުއަހާލަން ނުޖެހޭނެ ތަނެއް. އަދި ކިއެއް، ތިބާގެ ލޮލުގެ ފިނިކަން ކަމުގަ މާތް ﷲ އެތަން ލައްވާފަ. موضع سوط في الجنة خير من الدنيا وما فيها. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ސުވަރުގޭގަ ތިބާ މީހުން ގެންގުޅޭ އަސާގަނޑުގެ ތެރެއިން އަސާގަނޑެއް ބާއްވާލާހާ ކުޑަ ތަންކޮޅެއްވެސް ދުނިޔެއާ ދުނިޔޭގަވާ ހުރިހާ ރަސްކަމަކާ ހުރިހާ ނިޢުމަތަކާ ހުރިހާ އުފަލަކަށްވުރެ މާ މަތިވެރިވެ ބޮޑުވެގެންވޭ. ﷲ އަކްބަރު. އެ މަތިވެރި ސުވަރުގެ ﷲ ތަބާރަކަ ވަތަޢާލާ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ޒީނަތްތެރި ކުރައްވަވާ. އެކަލާނގެއަށް ކިޔަމަންތެރިވާ އަޅުތަކުންނަށް، އީމާންވެގެން ތިބި އަޅުތަކުންނަށް، ތަޤްވާގެ އަހުލުވެރީންނަށް، ޙަޤީޤީ މާނައިގަ ރޯދަ ހިފާ އަޅުތަކުންނަށް. އަދި އެއަށްފަހުގަ އެކަލާނގެ ވަޙީ ކުރައްވާ، يوشك عبادي الصالحين، يوشك عبادي الصالحون أن يلقوا عنهم المؤونة والأذى ثم يصيروا إليك. ﷲ އަކްބަރު. ތިމަން އިލާހުގެ ޞާލިޙު އަޅުތަކުން އެބައިމީހުންގެ ބޮލުގައި އެޅިފައިވާ ތަކްލީފުތައް، ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ، އަދިވެސް ޝަރުޢީ ތަކްލީފުތައް އެބައިމީހުންގެ ބޮލުން ނެގި، އޭގެން ދުރުކުރެވި، ތިބާގެ ގާތަށް އަންނަ ވަގުތު ކައިރިވެއްޖެ. ﷲ އަކްބަރު. ލޮބުވެތި އަޚުންނޭ، އެ ސުވަރުގެއަށްޓަކާ އަޅުގަނޑުމެން މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން. އަދި އެވަރުން ނިމުނީކީ ނޫން. ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ތައްޔާރު ކުރައްވާފައިވާ ބޮޑުވެގެންވާ އިންތިޒާމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިން، މުއުމިން އަޅުތަކުން، ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރި އަޅުތަކުން، ދުވާލު ރޯދައަށް ތިބި އަޅުތަކުން، ރޭގަނޑުގަ ޤިޔާމް ކުރި އަޅުތަކުން، ތަޤްވާގެ ފިލާވަޅު ލިބިގެން އަޅުތަކުންނަށް ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޭގަ އެބައިމީހުންގެ ކުށްފާފަތައް ފުއްސަވާ ޢަފޫ ކުރައްވާ. އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ ﷲ ގެ ރަސޫލާ، އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭތޯ؟ އެކަލޭގެފާނު ދަންނަވަނީ ނޫނެކޭ. އެއީކީ އަދި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނޫން. އެކަމަކު، މަސައްކަތް ކުރާ މީހާ މަސައްކަތް ނިމުމުން އޭނާގެ މަސައްކަތުގެ އުޖޫރަ ފުރިހަމަ ގޮތުގަ ދޭންޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ މަތިވެރިވަންތަ، އެކަލާނގެ އޯގާވަންތަކަމާ، އެކަލާނގެ މަތިވެރިވަންތަ ދީލަތެރިކަމުން ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޭގަ، ރަމަޟާން މަހުގެ ޙަޤީޤީ މަޤްޞަދާ ހަމަޔަށް ވާޞިލުވި ތެދުވެރި ރޯދަވެރިން، ތެދުވެރި ތަޤްވާވެރިންގެ ފާފަ އެކު އެކުގަ ފުއްސަވާ. ﷲ އަކްބަރު. ﷲ އަކްބަރު. ލޮބުވެތި އަޚުންނޭ، މި މާތް މަޤްޞަދު، ރަމަޟާން މަހުގެ މާތް މަޤްޞަދު، ތަޤްވާގެ މަޤްޞަދު، ތަޤްވާގެ ފިލާވަޅު އަޅުގަނޑުމެންނަށް ލިބޭތޯ ބަލަން. އެކަމަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާ ރަމަޟާން މަސް ތައްޔާރު ކުރައްވާފަ މިވަނީ ވަރަށް ގިނަ ބަޔަކު އެބައިމީހުންގެ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ދުނިޔެވީ ކަންތައްތައް އިންތިޒާމު ކުރޭ. ބޮޑެތި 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 ސޭލްތައް އަޅުވާ، މެގަ ސޭލްތައް ތަންތާގަ އަޅުވާ، ކާބޯތަކެތި ތައްޔާރުކޮށް ހަދާ، މާއްދީ ތައްޔާރީތައް ވަރަށް ގަދަޔަށްވޭ. ވާއިރުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށްޓަކާ ތައްޔާރު ކުރައްވާފަވާ އިންތިޒާމް ބައްލަވާ. ކިހާ ބޮޑު ސޭލެއްތޯ؟ އަޅުގަނޑުމެން ދުވާލު ނުކާތިބެ، ރޭގަނޑު ބަނޑުފުރެންދެން ކެއުމުގެ ސަބަބަކުން ނޫން. ރޯދައިގެ ޙަޤީޤީ މަޤްޞަދަށް ވާޞިލުވުން. ތަޤްވާގެ އަހުލުވެރިން ކަމުގަ ވުމުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދެއްވަނީ. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ ރަމަޟާން މަހަށްޓަކާ ހުރިހާ އިންތިޒާމެއް ކުރެވުމަށްފަހުގަ އެކަލާނގެ ޙަޟްރަތުން ނިދާ އިއްވެވޭ. يا باغي الخير أقبل ويا باغي الشر أقصر. އޭ ހެޔޮކަން ބޭނުންވާ އަހުލުވެރީންނޭ، ތަޤްވާގެ އަހުލުވެރީންނޭ، އީމާންކަމުގެ އަހުލުވެރީންނޭ، އަވަސް ކުރާށޭ، އަވަސް ކުރާށޭ، ކުރިމަތިލާށޭ. ކޮންކަމަކަށްޓަކާތޯ؟ މާތް ﷲ ގެ ފުއްސެވުމާ ރުއްސެވުން ލިބިގަތުމަށްޓަކާ، ތަޤްވާވެރިކަން ލިބިގަތުމަށްޓަކާ، ﷲ އަށް އަޅުކަންކޮށް އެކަލާނގެ ރުއްސެވުން ލިބިގަތުމަށްޓަކާ، ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކާ، ރަމަޟާން މަސް އޭގެ ފުރިހަމަ ގޮތުގަ ޙާޞިލު ކުރުމަށްޓަކާ. ويا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރީންނޭ، އޭ ޣާފިލްގެ އަހުލުވެރީންނޭ، أقصر، ތިޔަބައިމީހުންގެ ނުބައި ވިސްނުންތަކާ، ނުބައި ޚިޔާލުތަކާ، ނުބައި ޢަމަލުތައް ހުއްޓާލާށޭ. ﷲ އަކްބަރު. ލޮބުވެތި އަޚުންނޭ، މުއުމިން އަޅަކު ރަމަޟާން މަހު އެކަންޏެއް ނޫން، މުޅި އަހަރު ދުވަހުގަ ވެސް އޭނާ ޖެހޭ ﷲ ގެ ޙަޟްރަތަށް ދާން، އެކަލާނގެއަށް ކުއްތަން ވުމަށް އަވަސްވާ މަސައްކަތް ކުރަން. فاستبقوا الخيرات، ހެޔޮކަންތައްތަކުގަ އަވަސްވެ ގަންނަން، ހެޔޮކަންތައްތަކުގަ ވާދަ ކުރަން. އެކަމަކު ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް، ރޯދަ މަސް ނޫން އެހެން މޫސުންތަކުގަ ވެސް މުއުމިން އަޅާ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ހުރިހާ ކަންތައްތަކުން ދުރުހެލިވާން. ނުބައި ކަންތައްތައް ހުއްޓާލާ، ޣާފިލްކަމުން ދުރުހެލިވާން. އެހެން ނަމަވެސް ރަމަޟާން މަހުގަ ވަކިން ޚާއްޞަކޮށް މާތް ﷲ ނިދާ އިއްވަވަނީ. ރަމަޟާން މަހުގަ އެކަނި ހެޔޮ ކަންތައްތައް ކޮށްފަ، ރަމަޟާން މަހުގަ އެކަނި ނުބައި ކަންތައް ނުކުރާކަށް ނޫން. އަދި ކިޔޭ، މުޅި މޫސުމުގަ، މުޅި އަހަރު ދުވަހުގަ އަޅާ މި ތަޤްވާގެ މަތިވެރި ފިލާވަޅު ލިބިގަތުމަށްޓަކާ. އެހެންވީމާ، ހެޔޮ ކަންތައްތަކަށް އަވަސްވެގަންނަ މީހުން މި މާތް މޫސުމުގަ ޖެހޭ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ، މާތް ﷲ ވާޖިބު ކުރައްވާފަވާ ރޯދަ ފުރިހަމަ ގޮތުގަ ހިފޭތޯ ބަލަން. ރޯދައިގެ ޙުކުމްތައް ދަސްކޮށް، ރޯދައިގެ އަޙްކާމްތަކަށް ރައްކާތެރިވެގެން ރޯދަ ހިފަން. އެހެނީ، ރޯދަޔަކީ ހަމައެކަނި ނުކާ ނުބޮއެ ހުރުމެއް ނޫން. ރޯދަޔަކީ މާތް ﷲ، އެންމެ ފުރަތަމަ މާތް ﷲ ޙަރާމް ކުރައްވާ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުން. އެއަށްފަހުގަ ކާބޯ ތަކެއްޗާ ތިބާގެ ދުނިޔަވީ ލައްޒަތުގެ ތެރެއިން މާތް ﷲ މަނާ ކުރައްވާފައިވާ ލައްޒަތުތަކާ ވެސް ދުރުހެލިވުން. އެހެންވީމާ، ޞައުމުގެ މާނަޔަކީ ހުއްޓާލުން، މަނާވެގަތުން. ކޮންކަމަކުންތޯ؟ އެންމެ ފުރަތަމަ މާތް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން. އެއަށްފަހުގަ އެކަލާނގެ ޙަލާލު ކުރެއްވި ކަންތައްތަކުން. އެހެން ނޫން ނަމަ އެ ނުވާނެ ޙަޤީޤީ ރޯދަޔަކަށް. އެހެންވީމާ މި އުއްމަތުގެ މާތް ސަލަފު ޞާލިޙުން އެބޭފުޅުން މި އުއްމަތަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުން ރޯދައަށް ތިބޭ ހިނދުގަ އެންމެ ފުރަތަމައިން ވެސް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ރޯދައަށް ތިބޭށޭ. އެފަދަ ކަންތައްތަކާ ދުރުހެލިވާށޭ. މާތް ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކުން. ޙަރާމް ބެލުންތަކަށް ނުބަލާށޭ. ޙަރާމް އަޑުތައް ނާހާށޭ. އެފަދަ ވާހަކަތައް ނުދައްކާށޭ. ޣީބަ ބުނެ މީސްތަކުންގެ އަބުރަށް އަރާ ދޮގު ވާހަކަ ދައްކާ ފިތުނަ ފަސާދައިގެ ކަންތައްތައް ނުކުރާށޭ. އެއީ އަބަދާ އަބަދަށް ޙަރާމް ކަންތައްތައް. ކިހިނެއްތޯ ރަމަޟާން މަހުގަ އެފަދަ ކަމެއް ކުރުން އިންސާނާޔަށް އެކަށީގެން ވަނީ؟ ޖާބިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ ވަނީ، ތިބާ ރޯދައަށް ހުންނަ ނަމަ، إذا كنت صائما فليصم سمعك وبصرك ولسانك عن الكذب. ތިބާ ރޯދައަށް ހުރެއްޖެ ނަމަ، ތިބާގެ ލޮލާ، ތިބާގެ ކަންފަތާ، ތިބާގެ ގުނަވަންތައް ރޯދައަށް ބަހައްޓާށޭ، ތިބާގެ ދޫ ދޮގު ހެދުމާ، ޣީބަ ބުނުމާ، ފަސާދައިގެ ކަންތައްތަކުން އެފަދަ ވާހަކަ ދެއްކުމުން ދުރުހެލި ކުރާށޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ އަޞްޙާބުންނާ އެކުގަ އެ މާތް ސަލަފު ޞާލިޙު ރޯދަ ހިއްޕަވާ ގޮތް ބައްލަވާ. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން ރޯދައަށް ތިއްބަވާނަމަ އެބޭކަލުން ތިއްބަވަނީ މިސްކިތުގަ. ދެންނެވުނީ ކީއްވެގެންތޯއޭ ތިބާ މީހުން ކަލޭގެފާނު، ކަލޭގެފާނުގެ އަހުލުވެރީން ރޯދައަށް ތިބޭ ހިނދު މިސްކިތުން ނުފައިބަނީ؟ ވިދާޅުވަނީ، نطهر صيامنا، ތިމަންމެންގެ ރޯދަ ޠާހިރު ކުރަން ވެގެން. އައްލާހު އަކްބަރު. އެހެނީ، ބާޒާރު މައްޗާ މަގުމައްޗަށް ނުކުތުމުން ބޭކާރު ވާހަކަތަކާ، ބޭކާރު ވިސްނުންތަކާ، ޚިޔާލުތަކުގެ ސަބަބުން، ބޭކާރު ކަންތައްތަކުގެ ސަބަބުން ރޯދަޔަށް އުނިކަން ލިބޭތީވެ. އޭގެން ސަލާމަތްވުމަށްޓަކާ. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން އަބަދާ އަބަދު މިސްކިތުގަ ނުތިބެވުނަސް އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ. އަޅުގަނޑުމެން މުއުމިނުން މުސްލިމުން އުޅޭ ކޮންމެ މައިދާނެއްގަ، ކޮންމެ ތަނެއްގަ، އެއީ ސިޔާސީ މައިދާނެއް ކަމުގަ ވިޔަސް، އެއީ ބާޒާރު މަތީގަ ކަމުގަ ވިޔަސް، ގޭތެރޭގަ ކަމުގަ ވިޔަސް، ވިޔަފާރީގަ ކަމުގަ ވިޔަސް، ކޮންމެ ތަނެއްގަ ވިޔަސް، އަބަދާ އަބަދު ތިބާގެ ދޫ ރައްކާތެރިކުރުން. އައްލާހު ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުން، ޚާއްޞަކޮށް ރޯދައަށް ހުންނަ ހިނދު. ޣީބަ ބުނެ، ދޮގު ވާހަކަ ދައްކާ، އޮޅުވާލާ، މަކަރު ހަދާ، ޖޯކު ޖަހާ، ސަމާސާކޮށް، މީސްތަކުންނަށް ޖެއްސުންކޮށް، އުނދަގޫކޮށް، އިންސާނާ ޝަރުޢީ މިންގަނޑުން ބޭރުވެގެން ދައްކާ ކޮންމެ ވާހަކަޔަކީ، އެގޮތަށް ބޭނުންކުރާ ކޮންމެ ކަމަކީ، އޭނާގެ ރޯދައަށް ލިބޭ ގެއްލުމެއް. އަދި ކިޔެއް ބައެއް ސަލަފުންގެ ބޭފުޅުން ޣީބަ ބުނެ ދޮގު ހަދާ ޒުވާބުކޮށް ވާހަކަ މިފަދަ ކަންތައްތައް ކުރާ މީހުންނަށް އެބައިމީހުންގެ ރޯދަ އިޢާދާ ކުރާށޭ ވެސް ބުނޭ. އެހާ ހަރުކަށިކޮށް ބައެއް ބޭފުޅުން ވިދާޅުވެފައި ހުރި. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވީ ހަމައެކަނި ނުކާ ނުބޮއެ ހުންނާކަށް ނޫން. އަދި ކިޔެއް ރޯދަ ހިފަން. އެއީ ކޯއްޗެއްތޯ؟ އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅާ އޭނާއަށް ޙަލާލު ކުރެވިގެންވާ ބައެއް ލައްޒަތުތަކުން ދުރުހެލިވީ ފަދައިން، އަދި ކިޔެއް އެއަށްވުރެ ބޮޑު ސަމާލުކަމެއް ދީގެން ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުން. އެފަދަ ރޯދައެއް ހިފާފި މީހާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާ، ފަރުޟު ކުރައްވާފައިވާ ރޯދަ ހިފާ މީހާ. އެހެންވީމާ، މި ބަރަކާތްތެރި ރޯދަ މަހުގެ މާތް މަޤްޞަދު ޙާޞިލު ނުކޮށް، މި މާތް ބަރަކާތްތެރި މައްސަރުގެ ޙުރުމަތް ކަނޑާފި މީހަކީ، އެ މީހާގެ ރޯދައިން އެ މީހާއަށް އެއްވެސް ފައިދާއެއް ކުރާނެ މީހެއް. ތިބޭފުޅުން އަޑުއައްސަވާނެ. من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. ރޯދައަށް ހުރެގެން، ނުކާ ނުބޮއެ ހުރެގެން، އެހެން ނަމަވެސް، ދޮގު ވާހަކަ ދައްކަނީ، ޣީބަ ބުނަނީ، ފަސާދަ ކުރަނީ، ނުބައި ޢަމަލުތައް ކުރަނީ، ﷲ އަކަށް އެއްވެސް ބޭނުމެއް ޙާޖަތެއް ނެތޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެ އަޅާ ނުކާ ނުބޮއެ ހުރުމަކުން. އެކީ ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގެންނެވި ކަމަކީ އޭނާގެ ކިބައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގެންނެވި ކަމަކީ، މުއުމިން އަޅާ އެކަލާނގެއަށްޓަކާ އޭނާގެ ލައްޒަތުތަކުން، އޭނާ ޙަލާލު ކަންތައްތަކުން ދުރުހެލިވީ ފަދައިން، އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން އެކު އެކުގަ ދުރުހެލިވުން. އެފަދަ ރޯދައެއް އަޅުގަނޑުމެން ހިފަންޖެހޭ. އަދި ހަމަ އެފަދައިން ނުބައި ޢަމަލުތަކުގެ އަހުލުވެރިން ބިރުވެތި ވާންޖެހޭ، މާތް ﷲ ގެ މި މާތް މައްސަރުގެ ޙުރުމަތް ކަނޑާ މީހުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ދުވަހެއް ދުވަހަކަށް ގިނަވަމުން އެބަދޭ ރޯދަ ނުހިފާ މީހުން. ރަމަޟާން މަހުގެ ދުވާލު ކައިގެން އުޅޭ މީހުން. ފާޅުގަ ކާ މީހުން އެބައުޅޭ. ސިއްރުގަ ކާ މީހުން އެބައުޅޭ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭ އެންމެންނާ ހަމަ މި ޚަބަރު ފޯރުކޮށްދޭންޖެހޭ. މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް އެއީ ރަމަޟާން މަހުގެ ދުވާލުގަ ކެއުމާ ބުއިން، އަދި އަނބިމީހާގެ ގާތަށް ދިޔުން. އެފަދަ ޢަމަލު އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުން އެބަ ކުރޭ. މި ބަރަކާތްތެރި މައްސަރުގެ ޙުރުމަތް ކެނޑުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެފަދަ މީހުންނަށް އިންޒާރު ކުރައްވާފަވޭ. ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ތިމަން ކަލޭގެފާނު ނިދި ކުރައްވާފަ ވަނިކޮށް، ދެ މީހަކު އައިސް ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން ނެންގެވި. އަދި ތިމަން ކަލޭގެފާނު ގޮވައިގެން ވަޑައިގެންނެވިއޭ، އުސް ބޮޑު ފަރުބަދައެއްގެ ގާތަށް. އެބޭކަލުން ތިމަން ކަލޭގެފާނަށް އެންގެވިއޭ، ތިޔަބައިމީހުން ކަލޭގެފާނު މި ފަރުބަދައަށް އަރާ ވަޑައިގަންނަވާށޭ. ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، ތިޔަ ފަރުބަދައެއް ތިމަން ކަލޭގެފާނަކަށް ނޭރޭނެ. އެބައިމީހުން، އެ ދެބޭކަލުން ތިމަން ކަލޭގެފާނަށް މަގު ފަހިކޮށްދިނުމުން ތިމަން ކަލޭގެފާނު އެ ފަރުބަދައަށް އަރާ ވަޑައިގެންނެވީމޭ. އެގޮތުން ތިމަން ކަލޭގެފާނު އެ ފަރުބަދައިގެ އެންމެ ކުރިއަށް، އެންމެ މައްޗަށް އަރާ ވަޑައިގަތުމުން ތިމަން ކަލޭގެފާނަށް ގަދަފަދަވެގެންވާ އަޑެއް އިވިވަޑައިގެންނެވި. ތިމަން ކަލޭގެފާނު ސިހިވަޑައިގެން އެބޭކަލުންނާ ސުވާލު ކުރެއްވީމޭ، އެއީ ކޮން އަޑެއްތޯއޭ؟ އެބޭކަލުން ދެންނެވިއޭ، އެއީ ނަރަކަވަންތަވެރީންގެ ރުއިމާ ހަޅޭލުމުގެ އަޑެއް. އެއީ ނަރަކަވަންތަވެރީންގެ ރުއިމާ ހަޅޭލެވުމުގެ އަޑެއް. އެއަށްފަހުގަ އެބޭކަލުން ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން ކުރިއަށް ހިންގަވާ ވަޑައިގެން. އެހިނދުގަ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ، ބަޔަކު މީހުން އެކޮޅުކޮޅުން އެލުވިފައިވާތަން. އެބައިމީހުން އެކޮޅުކޮޅުން އެލުވިފައިވޭ. އެބައިމީހުންގެ އަނގައިގެ މިޔަކަންތައް ކަންފަތާ ހަމަޔަށް އިރާލެވިފައިވޭ. އެތަނުން ލޭ އޮހޮރެމުން ދޭ. ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، މީ ކޮން ބައެއްތޯއޭ؟ އެބޭކަލުން ދެންނެވިއޭ، أولئك الذين يفطرون قبل تحلة صومهم. އެބައިމީހުންނަކީ ރަމަޟާން މަހުގެ ދުވާލުގަ އެބައިމީހުންނަށް ރޯދަ ވީއްލުން ޙަލާލުވެގެން ނުވާ، އެބައިމީހުންނަށް ރޯދަ ވީއްލުން ޙަލާލުވާ ވަގުތު އައުމުގެ ކުރިން، ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރަމަޟާން މަހު ދުވާލުގަ ކާ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ކުރަން ހުއްދަ ކުރައްވާފައިވާ ޢުޛުރުތަކާ ނުލާ، ރޯދަ މަހުގެ ދުވާލުގަ ކާ މީހުން. ރަމަޟާން މަހުގެ ޙުރުމަތް ކަނޑާ މީހުންނޭ. އެބައިމީހުންނަށް ގަދަފަދަވެގެންވާ ވޭންދެނިވި ޢަޛާބު ބަރްޒަޚުގަވެސް އަދި އާޚިރަތުގަވެސް އެބަހުރި. މި ބަރަކާތްތެރި މައްސަރުގެ ޙުރުމަތް ކަނޑާ މީހުން ބިރުވެތިވާން ޖެހޭ. އަދި އަޅުގަނޑުމެން އެންމެން އަވަސްވެގަންނަން ޖެހޭ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތަށް އައުމަށް، އެކަލާނގެ ކިޔަމަން ގަތުމަށް، އިލާހީ ނިދާއަށް އިޖާބަ ދިނުމަށް. يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، ކުރިމަތިލާށޭ، އަވަސްވާށޭ. ނަމާދުކޮށް ރޯދަ ހިފުމުގެ އިތުރަށް ރޭ އަޅުކަން ކުރުމާ، ތިބާގެ މުދަލުގައި މާތް ﷲ އެހެން މީހުންގެ ޙައްޤުތައް ލައްވާފަވާކަން ދަނެ، ޒަކާތް ދިނުމުގެ އިތުރަށް، މި މާތް މަތިވެރި މޫސުމުގަ ތިބާގެ މުދާ ހޭދަކުރަން ޖެހޭ. ލޮބުވެތި އަޚުންނޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚަބަރު ދެއްވާފަ ވަނީ، ﷲގެ ކޯފާޔާ ޢަޛާބު އަޅާޔާ ދުރުހެލި ކުރުމަށްޓަކާވާ އެންމެ ބޮޑު ހަތިޔާރަކީ، ﷲގެ މަގުގަ ހޭދަކުރުން ކަމުގަ. ﷲގެ މަގުގަ ހޭދަކުރުން ކަމުގަ. އެފަދަ މަތިވެރި ކަމެއް ﷲގެ މަގުގަ ހޭދަކުރުންކީ، މާތް ﷲގެ ކޯފާޔާ ޢަޛާބު އަޅާޔާ ދުރުހެލި ކުރާ އެކަލާނގެ ކޯފާ ނިއްވާ ކަމެއް. އެހެންވީމާ، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތަފާތު މޫސުންތަކާ ޙާލަތްތަކުގަ އަންހެނުންނާ ފިރިހެނުންނަށް އެންމެންނަށް ގިނަ ގިނަ ޚަރަދު ކުރުމަށް، ހޭދަ ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. ހެޔޮކަމުގެ އަހުލުވެރީންނަށް ބަރަކާތްތެރި މޫސުމެއް ހެޔޮކަން ގިނައިން ކުރުމަށް، އެކަމަކު ހުރިހާ މޫސުމެއްގައިވެސް ހެޔޮކަން ކުރަންޖެހޭ. އަދި ނުބައިކަމުގެ އަހުލުވެރިން އެހެން މޫސުންތަކަށްވުރެ ބޮޑަށް މި މޫސުމުގަ ނުބައިކަންތައްތަކާ ދުރުހެލިވާން ޖެހޭ. ويا باغي الشر أقصر. އިލާހީ ނިދާ އަންނަނީ އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ، ޣާފިލްވެފައިވާ މީސްތަކުންނޭ، أقصر، ތިބާ ނުބައިކަންތައްތައް ހުއްޓާލާ، މައިތިރިވާށޭ، ހުއްޓާލާށޭ، ދުރުހެލިވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން އެކަލާނގެ ދީނާ ދުރުހެލި ކުރުމަށް މަސައްކަތް ކުރެވޭ ފަރާތްތައް، އެފަދަ ކަންތައްތައް ކުރާ މީހުން، އެފަދަ ކަންކަމާގެން މަޝްޣޫލުވެފައިވާ މީހުން މި މާތް މޫސުމުގައި ބިރުވެތި ވާންޖެހޭ. ﷲގެ އަޅުތަކުން އެކަލާނގެއާ ދުރުހެލިކޮށް، ޝައިޠާނާގެ މަގުތަކަށް ގެންދަން މަސައްކަތް ކުރާ މީހުން. ރޯދަ މަތިން ހަނދާން ނެތި ކުރުވާ، އެކަލާނގެ ޛިކުރު މަތިން ހަނދާން ނެތި ކުރުވާ، އެކަލާނގެ ކިޔަމަންގަތުމުން ހަނދާން ނެތި ކުރުވުމުގެ މަސައްކަތް މި މޫސުމުގަ ވަރަށް އަޅުގަނޑުމެންގެ ތެރޭ މަދުން ނަމަވެސް ބަޔަކު ކުރޭ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަންގަވާފަވަނީ، ރަމަޟާން މަހަކީ މުސްލިމުންނަށްޓަކާ، މުއުމިނުންނަށްޓަކާ އެންމެ ހެޔޮވެގެންވާ މައްސަރެއް. އެންމެ ހެޔޮވެގެންވާ މައްސަރެއް. ހަމަ އެފަދައިން ރަމަޟާން މަހަކީ އެއީ މުނާފިޤުންނަށްޓަކާ އެންމެ ނުބައި، އެމީހުން އެންމެ ކަންބޮޑުވާ، އެންމެ ޖެހިލުންވާ، އެމީހުން އެންމެ ރުޅިއަރާ މައްސަރު. ކީއްވެގެންތޯ؟ އެބައިމީހުންނަށް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުމުގެ އިތުރަށް، އެބައިމީހުންގެ އަމިއްލަ ލައްޒަތުތަކުން ވެސް ދުރުހެލިވާން ޖެހޭތީވެ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުން މީސްތަކުން ޣާފިލު ކުރުމަށްޓަކާ، އެކަލާނގެ މަގުން މީސްތަކުން ފުރެއްދުމަށްޓަކާ، ޝައިޠާނުންގެ ތެރެއިން މާރިދުންނާ ނުބައި ނުލަފާ ޝައިޠާނުން ކަސްތޮޅު އެޅުނު ނަމަވެސް، އެބައިމީހުންގެ ފަރާތުން، އެބައިމީހުން ފޮނުވައިގެން، އެބައިމީހުން ތައްޔާރު ކޮށްފައިވާ ބަޔަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރޭ. މީސްތަކުން ދުވާލު ރޯދައެއް ތިބޭއިރުގަ އެބައިމީހުން ރޯދައިގެ ހަނދާނުން ދުރުކުރުމަށްޓަކާ، ނުބައި ޢަމަލުތަކާ ނުބައި ކަންތައްތައް ޢާއްމު ކުރުމަށްޓަކާ، ރޭގަނޑުގަ ތަރާވީޙުގެ ނުވަތަ ޤިޔާމުއްލައިލުގެ މާތް އަޅުކަމުން އެބައިމީހުން މަޝްޣޫލު ކުރުމަށްޓަކާ، ޝައިޠާނީ ޢަމަލުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު ފަތުރަން މަސައްކަތް ކުރޭ. يا باغي الشر أقصر. މާތް ﷲ ގެ މި ނިދާއަށް އިޖާބަ ދޭން ޖެހޭ އަޅުގަނޑުމެންގެ ތެރެއިން މީޑިއާ ހިންގާ ފަރާތްތައް، ޓީވީ ޗެނަލްތައް ހިންގާ ފަރާތްތައް، ރޭޑިއޯތަކާ އަދިވެސް އެހެނިހެން ނިއުސް އަޚްބާރުތަކުގެ އަހުލުވެރީންނާ އެންމެހާ މަސްއޫލުވެރި ފަރާތްތައް އެބައިމީހުންގެ ދަށުގައިވާ މީސްތަކުންނާ، އެބައިމީހުންގެ ބާރުގެ ދަށުގައިވާ އިންސާނުންނަށް ޚަބަރުތަކާ ކަންތައްތައް މަޢުލޫމާތު ފޯރުކޮށްދޭ ހުރިހާ ވަސީލަތްތަކެއްގެ އަހުލުވެރިން ﷲ ގެ ނިދާއަށް އިޖާބަ ދޭންޖެހޭ. އެފަދަ ވަސީލަތްތައް މެދުވެރިކޮށް ޝައިޠާނީ ޢަމަލުތައް މުސްލިމު ޤައުމުތަކުގަ އަދި މި މާތް މޫސުންތަކުގަ އެބަ ފެތުރެމުންދޭ. އެފަދަ ކަންކަމުގަ މީސްތަކުން ޖެހިފައިވޭ. ދުވާލުދާ ހަތަރު ދަމު ރޯދަ ކުރުކުރުމުގެ މާނައިގަ މުޅިން ކުޅިވަރާ ސަކަރާތު. ރޭގަނޑުދާ ހަތަރު ދަމު އަޅުކަން ކުރުމުގެ ބަދަލުގަ މުޅިން ލޯތްބާ ޢިޝްޤީ ކަންތައްތަކާ އަދިވެސް ކުޅިވަރާ މަޖަލުގެ ތެރޭގަ. يا باغي الشر أقصر. ﷲ ގެ ނިދާ މިއަންނަނީ އޭ ނުބައިކަން ކުރަމުންދާ މީސްތަކުންނޭ، ނުބައިކަމުގެ އަހުލުވެރިންނޭ، أقصر، ހުއްޓާލާށޭ. ﷲ ގެ ނިދާއަށް އިޖާބަ ދޭންޖެހޭ. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތި މި މާތް މޫސުމުގަ ކަލާނގެ ލައްވާފައިވާ ބަރަކާތްތެރި މައްސަރުގެ ޙުރުމަތް ނުކަނޑާ މި މޫސުމުގަ އެންމެން ވެސް ހެޔޮ ކަންތައްތަކަށް އަވަސްވެގަންނަން ޖެހޭ، ނުބައި ކަންތައްތަކުން ދުރުހެލިވާން ޖެހޭ. އެންމެހާ ނުބައި ކަންތައްތަކަކީ ﷲ ގެ މަގުން މީސްތަކުން ފުރައްދާ ކަމެއް. އެހެންވީމާ، ޝައިޠާނާގެ މުދާތައް ބާޒާރުގައި ވިއްކާ މީހުން ހުއްޓާލަން ޖެހޭ. އޭނާގެ ދަޢުވަތު، އޭނާގެ މަގަށް ގޮވާ މީހުންގެ އެބައިމީހުން ހުއްޓާލަން ޖެހޭ، އެބައިމީހުން ބިރުވެތިވާން ޖެހޭ. ނުބައި ކަންތައްތައް އަބަދުވެސް ނުބައި ކަމެއް. އަދި ނުބައި ތަންތަން، ނުބައި ކަންތައްތައް ކުރުމަށް ކަނޑައެޅިފައިވާ ތަންތަނުގައި އެކަންކަން ކުރުމަށްވުރެ، ހެޔޮކަންކަން ކުރުމަށް ކަނޑައެޅިފައިވާ ތަންތާގައި އެފަދަ ކަންތައްތައް ކުރީމާ އޭގެ ނުބައިކަން މާ ބޮޑު. މީހަކު ބާއެއްގަ ރާ ބޮއެފިނަމަ އޭނާ ކުރީ ޙަރާމް ކަމެއް، ނުބައި ކަމެއް. އެހެން ނަމަވެސް ކިހިނެއްތޯ ވާނީ މީހަކު މިސްކިތެއްގަ ރާ ބޮއެފިނަމަ؟ ޔަޤީނުން ވެސް އޭނާ ކުރީ ބޮޑުވެގެންވާ ދެ ފާފަ. އެއް ފާފައަކީ މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް ކުރުން. އަނެއް ފާފައަކީ އެކަލާނގެ ޙުރުމަތްތެރި ކުރައްވާފައިވާ މަކާނެއްގެ ތަނެއްގެ ޙުރުމަތް ކެނޑުން. އެފަދަ މިސާލެއް އެއީ، މި މާތް މޫސުމުގަ ނުބައި ކަންތައްތައް ކުރާ މީހުން އެ ކުރަމުން ގެންދަނީ. ރަމަޟާން މަސް ނޫން އެހެން މޫސުންތަކުގަ ވެސް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން އެފަދަ ކަންތައްތަކަށް ގޮވާ ހެދުން އެއީ ޙަރާމް ކަމެއް. އެފަދަ މީހުންނަށް އެ ފާފައިގެ ސަޒާ ލިބޭނެ. އެކަމަކު ރަމަޟާން މަހުގަ އެކަން ކުރީމަ، އެ ފާފަ ކުރުމުގެ އިތުރަށް މާތް ﷲ ބަރަކާތްތެރި ކުރައްވާ، މާތް ކުރައްވާ، އެކަލާނގެ އަޅުތަކުންނަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ، އިންތިޒާމް ކުރައްވާފައިވާ އަޅުކަމުގެ މި މާތް މޫސުމުގެ ޙުރުމަތް ކެނޑެނީ. އޭނާ އެ ކުރީ އެތައް ގުނަ ނުބައިވެގެންވާ ފާފަ. އެހެންވީމާ، އަޅުގަނޑުމެން އެންމެހާ މުސްލިމުން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެކަލާނގެ ބަސްފުޅަށް އިޖާބަ ދޭ. ހެޔޮ ކަންތައްތަކުގެ އަހުލުވެރިން އަވަސްވެގަނެ ހެޔޮ ކަންތައްތައް ގިނަ ކުރަން. އަދި ރަމަޟާން މަސް ނިމުމަށްފަހުގަ ހެޔޮކަންމަތީ ދެމިހުންނަން. ނުބައި ކަންތައްތަކުގެ އަހުލުވެރިން މި މާތް މޫސުމުގެ ފުރުޞަތު ހެޔޮ ގޮތުގައި ހިފަންޖެހޭ. މީ ތިބާ ނުބައި ކަންތައްތަކާ ދުރުހެލިވެ، ﷲ އަށް ތައުބާވުމުގެ މަތިވެރި މޫސުމެއް. އެކަމަށް ތަމްރީނު ހޯދުމުގެ މޫސުން. އެހެންވީމާ އެކަމާ ދުރުހެލިވެ، ކުރިއަށް އޮތްތާގަ ތިބާގެ ނަފްސު އިޞްލާޙު ކުރަންޖެހޭ. އެހެން ވެއްޖެނަމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާފައިވާ އަޅުތަކުން ކުރެ އަޅެއްކަން ޝައްކެއް ނެތް. ލޮބުވެތި އަޚުންނޭ، ހެޔޮ ކަންތައްތައް ވަރަށް ބައިވަރު. އެހެން ނަމަވެސް، އިންސާނާއަށް އެކަމެއްގެ ސަބަބުން އުފާވެރިކަން ހުރީ ކޮން ހެޔޮ ކަމެއްތޯ؟ ތިބާގެ ކިބައިން ﷲ ޤަބޫލު ކުރައްވާފި ހެޔޮ ކަމެއް. އެހެންވީމާ، މި އުއްމަތުގެ މާތް ސަލަފު ޞާލިޙުން، އެބައިމީހުން އެންމެ ބިރުވެތިވީ އެއްކަމަކީ، ހެޔޮ އަޅުކަން ކުރުމާއެކުގަ، ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރުމާއެކުގަ، ޒަކާތް ދީ ޞަދަޤާތް ކުރުމާއެކުގަ، ރަމަޟާން މަހު ރޯދަ ހިފުމާއެކުގަ ވެސް، އެބައިމީހުންނަށް ﷲ އަށް ކުއްތަންވުން ޙައްޤުވެގެންވާ ގޮތުގަ ކުއްތަން ނުވެވިދާނެތީވެ، ނުބައި ކަންތައްތައް ވެސް ކުރެވޭތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިބާމެންނަށް ކުރެވުނު އަޅުކަން ޤަބޫލު ނުކުރެވިދާނެތީވެ، އެކަމާ ބިރުވެތިވުން. އަޅާ ތަޤްވާވެރިވުމަކީ، އޭނާ ﷲ އަށް އީމާންވެ ކަލާނގެ ބިރުވެތިވުން، އެ ކަލާނގެއަށްޓަކާ ތަވާޟުޢުވެރިވުން، އެހެން އަޅުތަކުންގެ މައްޗަށް ޙުކުމްކޮށް، އެހެން އަޅުތަކުން ނިކަމެތިކޮށް، އެހެން އަޅުތަކުންގެ ކަންތައްތަކާގެން މަޝްޣޫލުވެ، އެބައިމީހުންގެ ވާހަކަ ދައްކާ، އެބައިމީހުންގެ ދޭތެރެ ޖައްސާ، އެބައިމީހުންނަށް ޙުކުމްކޮށް ހެދުމެއް ނޫން. އަދި ކިޔޭ، ތިބާ ތިބާގެ އަމިއްލަ ނަފްސު ދެކެ، އަމިއްލަ ނަފްސަށް ބިރުވެތިވުން. ތިބާގެ އަމިއްލަ ނަފްސު ދެކެ ބިރުގަތުން. ތިބާގެ އަމިއްލަ ނަފްސު ނުބައި ކަންތައްތައް ކުރާލެއް ގިނަކަމުން އެކަމުގެ މައްޗަށް ބިރުވެތިވުން. ތިބާޔަށް ކުރެވިފައިވާ ހެޔޮ އަޅުކަންތައް ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލު ނުވެދާނެ ކަމަށް ބިރުވެތިވެ، ތިބާގެ ނަފްސަށް ފާރަވެރިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަމާ އެކުގަ އެކަލާނގެ އަމުރު ކުރައްވާފަވާ ފަދައިން ރަމަޟާން މަހުގެ ޙައްޤު ފުރިހަމައިން އަދާ ކުރެވިއްޖެތޯ ތިބާޔާގެން އުޅުން. އެއީ އެންމެ ބޮޑު ބޭނުމަކީ. މި އުއްމަތުގެ މާތް ސަލަފުންގެ ތެރެއިން ބޭފުޅުން ވިދާޅުވެފައިވޭ، ތިބާ އުފާކުރަން ޖެހޭ ކަމަކީ ތިބާޔަށް ގިނަވެގެންވާ، ގިނަ އަދަދެއްގެ އަޅުކަން ކުރެވިގެނެއް ނޫނޭ. އަނެކާޔަށްވުރެ ގިނައިން ތިމަންނަ އަޅުކަން ކުރީމޭ، އެވެނި މީހަކަށްވުރެ ގިނައިން ތިމަންނަ ޤިޔާމުއްލައިލި ކުރީމޭ، މިވެނި މީހަކަށްވުރެ ގިނައިން ތިމަންނަ ޙައްޖުކޮށް ޢުމްރާ ކުރީމޭ، އެއީކީ ނޫނޭ ތިބާ އުފާކުރަންވީ ކަމަކީ. އެއީ ބިރުގަންނަން ޖެހޭ ކަމެއް. އަދި އުފާކުރަން ޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ކިބައިން ޤަބޫލު ކުރެއްވީ ކޮން އަޅުކަމެއްތޯ؟ އެކަން އެނގިއްޖެ ނަމަ، އެކަމެއް މި ދުނިޔެ މައްޗަކު އެއްވެސް މީހަކަށް ނޭނގޭ. އެހެންވީމާ އަޅާ ބިރުވެތިވާން ޖެހޭ. ބައެއް ސަލަފުންގެ ބޭފުޅުން ވިދާޅުވެފައިވަނީ، ތިމަންނަޔަށް މިއަދު މާތް ﷲ ތިމަންނަގެ ކިބައިން އެންމެ ސަޖިދައެއް ޤަބޫލު ކުރައްވާފި ކަމުގެ އިޢުލާނު އުޑުން ކުރެވިއްޖެ ނަމަ، ތިމަންނަ މި ދުނިޔެ ދޫކޮށް ދިއުމަށް ބޭނުން ވެއްޖާމުހެ. ތިމަންނަ މަރަށް އުއްމީދު ކުރީމުހެ. ކީއްވެގެންތޯ؟ އެނީ ﷲ ތިމަންނަގެ ކިބައިން ތިމަންނަގެ ސަޖިދައެއް ޤަބޫލު ކުރައްވާފި. ލޮބުވެތި އަޚުންނޭ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޤަބޫލު ކުރައްވަނީ އީމާންކަމާއެކުގަ، ތަޤްވާވެރިކަމާއެކުގަ ކުރެވޭ އަޅުކަން. އެކަލާނގެ އެއްކައުވަންތަކޮށް، އެކަލާނގެ ބިރުވެތިވެ، އެކަލާނގެ ލޯތްބާއެކުގަ އަދާކުރެވޭ އަޅުކަން. އެކަލާނގެ ޚާލިޞް ކަމާއެކުގަ އަދާކުރެވޭ އަޅުކަން. ތަޤްވާގެ ސިފަ ލިބިގެން ވާ ޙާލުގަ އަދާކުރެވޭ އަޅުކަން. އެފަދަ އަޅުކަން ކުރެވިއްޖެ ނަމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. އެކަމުގެ ފުރިހަމަ އުއްމީދާއެކުގަ. އެހެން ނަމަވެސް، ތިބާ ބިރުވެތިކަމާއެކުގަ މި މަތިވެރި މޫސުން އަދި ދުނިޔޭގެ ހުރިހާ ދުވަސްތަކެއް ހޭދަކުރަން ޖެހެނީ. އެއީ ކާމިޔާބުގެ އަހުލުވެރީންނަކީ. އެހެން ނޫން ނަމަ، ރަމަޟާން މަހުގަ ހެޔޮކަންކަމަށް ކުރިމަތި ނުލެވިއްޖެ ނަމަ، އިލާހީ ނިދާއިން އިޖާބަ ނުދެވިއްޖެ ނަމަ، ނުބައި ކަންތައްތައް ހުއްޓާ ނުލެވިއްޖެ ނަމަ، ތިބާޔަކީ މަޙްރޫމް ވެއްޖެ މީހެއް. ތިބާޔަކީ ގެއްލި ހަލާކު ވެއްޖެ މީހެއް. رغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ހަލާކު ހުއްޓޭ މީހަކަށް، ހަލާކު ހުއްޓޭ ކާކަށްތޯ؟ ބަރަކާތްތެރި ރަމަޟާން މަސް އެމީހަކާ ބައްދަލުވެ، އެ މޫސުމުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ގޮސް ރޯދައެއްކޮށް ފަހު ރޯދައެއް ނިމިގެން ގޮސް މުޅި ރޯދަ މަސް ނިމިގެން ދިޔައީ، فلم يغفر له، އޭނަގެ ކުށްފާފަތައް ﷲ ގެ ޙަޟްރަތުގަ ނުފޮހެވުނު މީހާ، އެމީހާ ހަލާކުވެއްޖެ. ރަމަޟާން މަހާ ބައްދަލުވެ، އެ މޫސުމުގެ ރޯދަ ހެޔޮގޮތުގަ ހިފާ، ރޭއަޅުކަން ފުރިހަމަ ގޮތުގަ ނުކުރެވުނު މީހާ، ﷲ އަށް ތަޤްވާވެރި ނުވެވުނު މީހާ، އޭނާ ހަލާކުވެއްޖެ. އެމީހެއްގެ ރޯދަޔާ، އެމީހެއްގެ އަޅުކަމުގެ ސަބަބުން ރޯދަ މަހުގަ އެމީހެއްގެ ފާފަ ނުފޮހެވުނު މީހަކީ ހަލާކުވެއްޖެ މީހެކޭ. إنا لله وإنا إليه راجعون. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ ނުކާ ނުބޮއެ ތިބެނީ؟ އެކަމަކު، ﷲ އަށް ބިރުވެތި ނުވެ، އެކަލާނގެ ޝަރީޢަތަށް ސަމާލުކަމެއް ނުދޭ، އެކަލާނގެ ޝިޢާރުތަކަށް ޙުރުމަތްތެރިކޮށް ނުހިތާ. ލޮބުވެތި އަޚުންނޭ، ﷲ އަށް ބިރުވެތިވާން ޖެހޭ. އެކަލާނގެ ތަޤްވާވެރިވާން ޖެހޭ. އެފަދަ ރޯދައީ އަޅާގެ ފާފަ ފުއްސަވާ، އަޅާޔަށް ސުވަރުގޭގެ މާތް ނިޢުމަތް ލިބޭ ރޯދަޔަކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފަވާ މީހުންނަކީ އެއީ. ކީރިތި ޤުރުއާނުގަ އުފާވެރި ޚަބަރު ދެއްވާފަވާ މީހުންނަކީ އެއީ. إن للمتقين مفازا، حدائق وأعنابا، وكواعب أترابا، وكأسا دهاقا. ތަޤްވާވެރިން އެއީ، ތަޤްވާގެ ސިފަ ލިބިގެންވާ މީހުން. އެ ޙާލަތުގަ ﷲ އާ ބައްދަލުވެއްޖެ މީހާ އެއީ، ﷲ ވަޙީ ކުރައްވަނީ، إن للمتقين مفازا. އެބަޔަކަށް ކާމިޔާބު ލިބިގެންވާ މީހުންނަކީ. މާތްވެގެންވާ ނިޢުމަތުން ފުރިގެންވާ ބަގީޗާތައް އެބަޔަކަށްވާ މީހުންނަކީ. އަދި އެބަޔަކަށްޓަކާ މާތް ﷲ ފުރިހަމަ ގޮތުގަ އުފައްދަވާފަވާ ޠާހިރު، ޔާޤޫތާ ޖަވާހިރު ފަދަ ރިވެތި ޙޫރުލްޢީނުން ތައްޔާރު ކުރައްވާފަވާ ބަޔަކީ. އެބައިމީހުންނަށްޓަކާ މީރު ބުއިންތައް ﷲ ތައްޔާރު ކުރައްވާފަވަނީ. مثل الجنة التي وعد المتقون. ތަޤްވާވެރީންނަށް، މުއްތަޤޫންނަށް، އެބައިމީހުންނަށް ދެއްވުމަށްޓަކާ ތިމަން ﷲ ވަޢުދުވެ ވޮޑިގަންނަވާފަވާ ސުވަރުގޭގެ މިސާލަކީ ކޮބައިތޯ؟ އެ މިސާލު ﷲ ކީރިތި ޤުރުއާނުގަ އެތައް އާޔަތެއްގަ ބަޔާން ކުރައްވާފަވޭ. ލޮބުވެތި އަޚުން، އެ ސުވަރުގޭގެ ނިޢުމަތަށް ދަހިވެތިވެގެން އަޅުގަނޑުމެން މިއަދު ރޯދަ ހިފަންވީ. އެކަމަށް ތައްޔާރުވުމުގެ ނިޔަތުގަ ހަމައެކަނި ނުކާ ނުބޮއެ ތިބެގެން ރޯދަމަހުގެ 30 ދުވަސް ދުއްވާލާކަށް ނޫން. ނަމާދު ޤާއިމް ކޮށްގެން، ޒަކާތް ދީގެން، ޞަދަޤާތް ކޮށްގެން، ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވެގެން ތިބާޔަށް ކުރެވިފައިވާ ނަމަ ކުރެވިފައިވާހާ ބޮޑެތި ފާފަތަކުން ތައުބާވެގެން، ތިބާގެ ދިރިއުޅުން ކުރިއަށް އޮތް މޫސުމަށްޓަކާ ބަދަލުކޮށްލާގެން، އެގޮތަށް ތައްޔާރުވާންވީ. އެފަދަ މީހުންނަށް މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ. فلا تعلم نفس ما أخفي لهم من قرة جزاء بما كانوا يعملون. فلا تعلم نفس ما أخفي لهم من قرة أعين. އެއްވެސް ނަފްސަކަށް، މުއުމިން ނަފްސަކަށް ނޭނގޭ، އެމީހެއްގެ ލޮލުގެ ފިނިކަމަށްޓަކާ ތިމަން ﷲ އާޚިރަތް ދުވަހުގަ ތައްޔާރު ކުރައްވާފައިވާ މާތް ސުވަރުގޭގެ އެތަނުގައި ވާ ނިޢުމަތުގެ ބޮޑުކަމެއް ނޭނގޭ. جزاء بما كانوا يعملون. އެބައިމީހުން ތިމަން ﷲ އަށް ޓަކާ އަދާކޮށްފައިވާ ހެޔޮ ޢަމަލުތަކުގެ ބަދަލޭ އެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެން ވަނީ، ޤުދްސީ ޙަދީޘެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر. ތިމަން ﷲ ތައްޔާރު ކުރެއްވީމޭ، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ ޞާލިޙުންނަށް، ތަޤްވާވެރިންނަށްޓަކާ ސުވަރުގެ. ކޮންކަހަލަ ސުވަރުގެއެއްތޯ؟ ما لا عين رأت ولا أذن سمعت. އެއްވެސް ލޮލަކުން ނުދެކޭ، ކަންފަތަކުން ނާހާ، އެތަނެއްގެ ޙަޤީޤަތް އެއްވެސް އިންސާނެއްގެ ހިތަށް ތަޞައްވުރު ނުކުރެވޭ ވަރުގެ ސުވަރުގެ. އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނިޢުމަތުގެ ގޯތި. ލޮބުވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިދާއަށް އިޖާބަދީ، އެކަލާނގެއަށް އަޅުކަން އަދާކޮށް، އެކަލާނގެ ފަރުޟު ކުރައްވާފައިވާ އެންމެހާ ވާޖިބުތައް، ނަމާދާ ރޯދަޔާ، ނަމާދާ ޒަކާތާ ރޯދަ ޙައްޖު، އަދިވެސް މައިންބަފައިންނަށް ކިޔަމަންގަތުމާ، ރަޙިމުގެ ގުޅުން ވާސިލު ކުރުމާ، ތިމާގެ ކަމުގެ ގުޅުން ބެހެއްޓުމާ، ފަޤީރުންނާ، ނިކަމެތިންނާ، މިސްކީނުންނަށް އެތިކޮޅު ދިނުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފައިވާ ވާޖިބުތަކަށް ރައްކާތެރިވެ، އެކަލާނގެ ޙަރާމް ކުރައްވާފައިވާ ބޮޑެތި ފާފަތަކުން ދުރުހެލިވެއްޖެ މީހަކީ، މާތް ﷲ އެމީހަކަށް އެ މަތިވެރި ސުވަރުގޭގެ ނިޢުމަތް ދެއްވުމަށްޓަކާ ވަޢުދު ކުރައްވާފައިވާ މީހުން، އެބައިމީހުންނަށް އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެފަދަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާތް ރަމަޟާން މަސް ނިމުމުގެ ކުރީގަ ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ދެއްވާފައި. ކޮން ބަޔަކަށްތޯ؟ އެބައެއްގެ އީމާންކަމާ، އެބައެއްގެ ތަޤްވާވެރިކަމުން އެބަޔަކު ނަމާދު ޤާއިމްކޮށް ރޯދަ ހިފި މީހުންނަށް. ރޯދާގެ ޙަޤީޤީ ފިލާވަޅު، އަސްލު ފިލާވަޅު ތަޤްވާވެރިކަން ޙާޞިލު ކުރި މީހުންނަށް. ﷲ އަށް ކިޔަމަންގަނެ ކަލާނގެއަށް އަޅުކަން ކުރުމުގެ ޝައުޤުވެރިކަމާ އެ އެދުންވެރިކަން ތިބާގެ ހިތުގަ އަށަގެންނުވި މީހުންނަށް، ނަމާދު ޤާއިމް ކުރުމުގެ ތަމްރީނު ކުރި މީހުންނަށް، ދީނަށް އުޅެން ފަރިތަ ކުރި މީހުންނަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، ولله عتقاء من النار وذلك في كل ليلة من رمضان. ލޮބުވެތި އަޚުންނޭ، އަޑުއައްސަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާތް މޫސުމުގަ އެކަލާނގެ ނަރަކައިން މިންޖު ކުރައްވާ، މިނިވަން ކުރައްވާ އަޅުންތަކެއްވެޔޭ. އެއީ ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގަ، ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ކުރެ ބައެއްގެ ނަން ނަރަކަވަންތަވެރިންގެ ލިސްޓުން ފޮހެލައްވާ، އެބަޔަކު ނަރަކައިން މިންޖު ކުރައްވާ، މިނިވަން ކުރައްވާ ބައެއްގެ ގޮތުގަ ކަނޑައަޅުއްވަވާ. އައްލާހު އަކްބަރު. މާނައަކީ އެބަޔަކީ ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ލިބިގެންވާ ބައެއް. އެބަޔަކީ ރަމަޟާން މަހުގައިވެސް އައްލާހަށް އަޅުކަން ކުރާނެ ބައެއް. ޔަޤީނުން ވެސް ކުރިއަށް އޮތްތާގަ އައްލާހަށް އަޅުކަން ކުރާނެ ބައެއް. އެއީ ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގައި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ. އަޅުގަނޑުމެން ހިނގާ އެފަދަ މީހުންގެ ތެރޭގަ ވޭތޯ ބަލަމު. އަޅުގަނޑުމެންގެ ނަން އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ނަރަކައިން މިންޖު ކުރައްވާ މީހުންގެ ތެރެއިން ހިމެނޭތޯ؟ ސުވަރުގެ ވަންތަވެރިންގެ ލިސްޓުގަ އަޅުގަނޑުމެންގެ ނަން ހިމެނޭތޯ؟ މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އެކަމަށްޓަކާ އަޅުގަނޑުމެން އީމާންކަމުގެ ގޮތުންނާ ޢަމަލީ ގޮތުން ތައްޔާރުވާ މޫސުމެއް ކަމުގަ ހަދަމާ. އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުކޮށް، އަޅުގަނޑުމެންގެ ޢިލްމު އިތުރުކޮށް، ތަޤްވާވެރިކަން އިތުރުކޮށް، އައްލާހަށް ކިޔަމަންގަތުން އިތުރު ކުރަމާ ހިނގާ. އައްލާހު ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނަށް، އަދި އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ އެންމެހާ މުސްލިމް އަޚުންނަށް، އިސްލާމީ ޤައުމުތަކުގެ އެންމެހާ މުސްލިމުންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، ރަމަޟާން މަހުގެ ޙަޤީޤީ މާނަޔާ މަތްލަބު އަޅުގަނޑުމެންނަށް އުނގަންނާދެއްވާ، އަދި ރަމަޟާން މަހުގެ މާތް ޙިކްމަތާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ މި މާތް މޫސުމުގެ އަޅުކަން ހެޔޮގޮތުގަ އަދާކޮށް، ތަޤްވާގެ މަތިވެރި ސިފަ ލިބި، ނަރަކައިގެ ވޭންދެނިވި ޢަޒާބުން ދިންނަވާ މީހުންގެ ތެރެއިން ލައްވާށި. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.